ދެން އަޅުމެންނަށް މި ދުވަސްވަރު ހަމަ އެންމެ ބޮޑަށް އިވެމުން މިދާ އެއް ވާހަކަޔަކީ ތިލަފުށީގަ މިހުރި ކުނިފުނިތަކުން ދުން އެރުމުގެ މައްސަލަތައް، ހާއްސަކޮށް ހަމަ ނުރައްކާތެރި ދުމުގެ ބާވަތްތަކުގެ ސަބަބުން އެކި އެކި މައްސަލަތައް ކުރިމަތިވާ ކަމަށް. އާއްމުންގެ ވެސް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އޮތް މައްސަލައެއް މީ. ދެން ހަމަ އަޅުމެން ފުރަތަމަ އުފެދޭ ސުވާލަކީ މީ މިހާ ގިނަ ދުވަސްވީއިރު ތިލަފުށީގަ ކުނި ނާންދާއިރު ކީއްވެގެންތޯ މިހާރުވެސް ކުނިފުނިތަކުން ދުން އަރަމުން މިދަނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުރަތަމަ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ މި ޕީއެސްއެމް އަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ތި ވިދާޅުވި ގޮތަށް މި ތިލަފުއްޓަކީ މި ރާއްޖޭގެ އެންމެ ގިނައިން ކުނި ގެންގޮސް ކުނި މިހާތަނަށް މި އަންދަމުން ގޮސް މެނޭޖް ކުރުމުގެ ގެންގުޅުނު ކުނި އެންދުން ހާމަ ކުނި އަންދަމުން މި ދިޔައީ. ދެން އެހެންނަމަވެސް މި ޒަމާންތަކެއް ވެއްޖެ ކުނި ނާންދާ، އެހެންނަމަވެސް އެތަނުން ދުން އަރަމުން ދާތަން. މި ނާންދޭ އަޅުގަނޑު މި ދެންނެވެނީ، ނާންދާ ދުން އަރާ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ އެތައް ޒަމާނުއްސުރެ އެތަނުން އަންދަމުން ދިޔައިރު، އެތަނާ މައްޗަށް ކުނި އަޅަމުން އަންދަމުން މި ދިޔައީ. އިނގޭތޯ؟ ދެން އެ މިހާރު ނޭންދި ކަމުގަ ވެސް އެތާ އަޑީގެ އެބަހުރި އަޅުގަނޑު ކިޔާގޮތުން ހޮޓް ސްޕޮޓްތަކެއް ހުރި. އޭގެ މާނައަކީ އެތާ މި ހޫނު ގަދަވެ ވަކި ހިސާބަކަށް ދިޔަ އެތަނަށް އޮކްސިޖަން ލިބުނީމަ މި އަނދާގެން މިދަނީ، އޭގެ ޒާތުގަ އަމިއްލައަށް އަނދާގެން މިދަނީ. އޭގެ ސަބަބުން މި އަނދާގެން ދެން ދުން އަރަމުން މިދަނީ. އެއްގޮތަކަށް މިހާރު އެތާ ގަސްތުގަ މި ރޯކޮށްލާގެން އަނދާގެން ދަނީކީ ނޫން. އެހެންނަމަވެސް މި ދިމާވާ އިޝޫއަކީ އެތާ ކުރީއްސުރެ ހުރި އަލިފާންގަނޑެއް ވީމަ މި އަޑީގަ އެބަހުރި ވަރަށް ބޮޑަށް ހޫނު ގަދަވެފަ. ދެން އެތަނަށް ކޮންމެ ދުވަހަކު ގޮސް މި އާ ކުނިތަކެއް އެޅީމަ އޭގެ ސަބަބުން މި ހޫނުވެގެން މި އަނދާގެން މިދަނީ، އޭގެ ސަބަބުން ދުން އަރަނީ. ދެން ދުން އަރަން އެހާވަރަށް ދިމާވާ ބޮޑު ސަބަބަކީ މި އެ ނިއްވާލީމަ ދެން އެއްކަލަ އެތާ ތެރޭގަ ހުންނަ ދުންގަނޑު މި ޖައްވަށް އަރާގެން ގޮސް މި ދެން އޭގެ ސަބަބުން މި އުނދަގޫތަކެއް ކުރިމަތިވަމުން ދަނީ. އެއްގޮތަސް މިހާރު ގަސްތުގަ އަނދާގެން އަނދަމުން ދަނީކީ ނޫން، ކުރީއްސުރެ ހުރި އެއްޗިތަކެއް އަނދަމުން އެދަނީ. ދެން އަޅުގަނޑު މި ފެންނަނީ ހަމަ މި އެކި ބާވަތްތަކުގެ ކުނި އެއްކޮށްގެން އޭރު ހަމަ ކުނި އަންދަމުން ދިޔަ ތަން. ކޮބާތޯ މި އަރާ ދުމުގެ ސަބަބުން ކީއްވެގެންތޯ މި ކޮން ކަހަލަ ގެއްލުންތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ މި ހުރީ؟ ދެން ސަރުކާރުން މި އިސްކަމެއް ދީގެން ކީއްވެގެންތޯ ހަމަ ކުނިފުނި ނެގުމަށްޓަކާ މިހާރު އޮތް ޕްލޭންތަކަކީ ކޮބާ؟ ދެން އެ ދުން އެރުމުގެ ސަބަބުން ދިމާވާ ގެއްލުންތަކަށް ސީދާ އަޅުގަނޑަކަށް ނެތް މިހާތަނަކަށް މި ސްޓަޑީއެއް ހެދިފަކާ. އެހެންނަމަވެސް އޭގަ ގަބޫލު ކުރެވޭ ގޮތުގެ ސަބަބަކީ އޭގަ ގަބޫލު ކުރެވޭ އެތަނަށް މި އަޅަނީ ހަމަ އެ ކުނިތައް މި އެއްވެސް ކަހަލަ ސެގްރިގޭޝަން ނެތި ހަމަ ހުރިހާ ކުންޏެއް އެއްފަހަރާ މި ހުރިހާ ދުވަހު މި އެތަނަށް އަޅަމުން އަންދަމުން މި އައީ. ދެން އޭގެ ތެރޭގަ އެބަހުރި ހަމަ ވަރަށް މި ވިހަ ކެމިކަލްތަކެއް ވެސް މި އޭގެ ތެރޭގަ ހިމެނޭ. ހިމެނެން ވެސް ހިމެނޭ. އޭގެ ތެރޭގަ އަދި ބެޓެރީ ވެސް އެބަހުރި. ދެން ހަމަ ގެތަކުން އުކާލާ ބެޓެރީ އަދި އެނޫން ގޮތަކުން އުކާލާ މި ފާޑުގެ ކެމިކަލް އެކުލެވޭ، މި ވިހަ ކެމިކަލް އެކުލެވޭ ޒާތު ކުނިތައް އޭގެ ތެރޭގަ ހުރި. ދެން އެ އެއްޗިތައް އަނދާގެން ދިޔާމަ ޖައްވަށް މި ދުން އަރާގެން ގޮސް އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ބައެއް މޫސުންތަކުގަ ބައެއް ދުވަސްތައް ހަމަ މާލެ ތެރޭގަ ވެސް ހަމަ ވަރަށް ގަދައިން އޭގެ ސަބަބުން ދުންތައް އެބަހުރި އެކުލެވޭ. ދެން އޭގެ ސަބަބުން ސިއްހީ ގޮތުން ދިމާވާނެ ގެއްލުންތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކަނޑައެޅިގެން އެކަމާ ގުޅިގެން ނެތް ސްޓަޑީ ހެދިފަކާ މިވެނި ގެއްލުމަކީ ވަނީ. އެހެންނަމަވެސް މީގެ ތެރޭގަ ހުރި މި ދުމަށް ބަލާއިރު، އޭގެ ދުން އަރާ ދުމަށް ބަލާއިރު، އޭގެ ތެރޭގަ ހުރި ކުންޏަށް ބަލާއިރު ނުވަތަ އެ ކެމިކަލްތަކަށް ބަލާއިރު ހަމަ މި އޭގެ ސަބަބުން ބޮޑެތި ބަލިތަކަށް ހަމަ ހުށަހެޅިދާނެ ކަހަލަ މި މާއްދާތަކެއް ވެސް އޭގެ ތެރޭގަ ހުރެގެން މި އަނދާގެން މި އޭގެ ދުމުގެ ޒަރީއާއިން މައްޗަށް ދުން އަރާގެން ގޮސް އޭގެ ސަބަބުން ގެއްލުންތަކެއް ވާކަމަށް. ދެން ހަމައެކަނި އިންސާނުންނަކަށް ނޫން، ތިމާވެއްޓަށް ވެސް އޭގެ ސަބަބުން ގެއްލުންތަކެއް ވާކަން އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން އޭގެ ސްޓަޑީތަކެއް ނެތްކަމުގެ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އޭގެ ގެއްލުން ވާނެކަން އިނގޭތޯ. ދެން މި ޖަމީލް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ މިހާރު ހަމަ މި އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ ފަރާތުން ވެސް ވިދާޅުވެފައި އަންނަ އޮކްޓޯބަރު މަހުގެ ތެރޭގަ ހަމަ ކުނިފުނި ނަގާ ސާފުކުރުމުގެ މަސައްކަތް ނުވަތަ އެތަނުން ދުން އެރުން ހުއްޓުވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރާނެ ކަމަށް. ކޮބާތޯ މިނިސްޓްރީގެ މިވަގުތުގެ ޕްލޭނަކީ މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ؟ މި މިނިސްޓްރީން ހިންގާ ޕްރޮޖެކްޓެއް އޮވޭ، Greater Male Environmental Improvement and Waste Management Project ކިޔާ ޕްރޮޖެކްޓެއް. އެ ޕްރޮޖެކްޓަކީ މި ކުނި މެނޭޖް ކުރާ ގައުމީ ސިޔާސަތުގެ ހިމެނޭ ޒޯން ތިނެއް. އެއީ މާލެ ސަރަހައްދު، ގްރޭޓަ މާލެ ސަރަހައްދާ އަދި އަލިފް އަލިފް، އަލިފް ދާލް ވާވު ކާފް މި ހަތަރު އަތޮޅަށް އަމާޒުކޮށްގެން ހިންގޭ ޕްރޮޖެކްޓް. ދެން އެ ފިޔަވަހިތަކަކަށް ބަހާލައިގެން އެ ޕްރޮޖެކްޓު މި ހިންގަނީ. އޭގެ ފުރަތަމަ ފިޔަވަހީގަ ހިމެނޭ މި ދުންއެރުން ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ މެޝިނަރީ އާ އިކުއިޕްމަންޓު ގެނައުން. ދެން އެގޮތުން މި އިމީޑިއޭޓް މެޝަރ އިކުއިޕްމަންޓްސްތައް މިހާރު މި މަހުގެ ނިޔަލަށް ހުރިހާ އަޅުންމެން އެކަމަށްޓަކާ ތައްޔާރުވާންޖެހޭ ހުރިހާ މެޝިނަރީއެއް ގެނެސް ނިމޭނެ. ދެން މިހާރު އިންކަމިން ވޭސްޓް މުރުތަޟާ ވިދާޅުވި ގޮތަށް މިހާރު މާލޭ ސަރަހައްދުގަ މި އުފެދޭ ހުރިހާ ކުންޏެއް އަޅުމެން ތިލަފުއްޓަށް މި ގެންދިޔަ ވެމްކޯގެ މުވައްޒަފުން އޭތި މި ކުނި މި މެނޭޖް ކުރުމުގެ މިހާ މަސައްކަތްތަކުގަ މި އަމަލީ ގޮތުން ބައިވެރިވެ އުޅެނީ. ދެން ވެމްކޯއިން އެ ކުނި ބޭލްކޮށްފަ ބަހައްޓާނެ. މާނައަކީ ފްރެޝް ކުނި، މިހާރު އެ އަނދާ ކުނި ފުނިމައްޗަކަށް ދެނެއް ނޭޅޭނެ. ދެން އެގޮތުން އަޅުގަނޑުމެން އޭޑީބީގެ ކޮންސަލްޓެންޓް، އޭޑީބީގެ ލަފާގެ މަތިން އެކަންތައްތައް ކުރިއަށް ގެންދިއުމަށް ޓަކާ މިހާރު ރާއްޖޭގަ ވަޑައިގެން އެބަ މަސައްކަތް ކުރައްވާ ވެމްކޯ ސްޓާފުންނާ އެއްކޮށް. ދެން އެ ކޮންސަލްޓެންޓް ވިދާޅުވާ ގޮތުން ވެއްޖިއްޔާ ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބަ އަޅުގަނޑުމެންނަށް މިހާރު ރޭވިފައި ގޮތަށް އޮކްޓޯބަރ ހިސާބަށް އެ ދުން އެރުން ހަމަ މަދުކުރެވޭނެ ނުވަތަ ހަމަ ނިންމާލެވޭނެ ހިސާބަށް ގެނެވޭނެ ކަމުގެ ވަރަށް ބޮޑު އުއްމީދެއް އެބަ. މި އަޅުގަނޑު އެއްޗެއް ދަންނަވާނެ އިނގޭތޯ. މި އަޅުގަނޑު މި އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ފަށައިގެން ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއް މި ސަރަހައްދަށް އަމާޒުކޮށް. މި ސަރަހައްދެއް އަޅުގަނޑު މި ދެންނެވީ ގްރޭޓާ މާލޭގެ އިތުރަށް މި ސަރަހައްދުގެ މި ހިމެނޭ ހަތަރު އަތޮޅެއް. އެއީ ކާފް، އަލިފް އަލިފް، އަލިފް ދާލް، ވާވް، މި ހަތަރު އަތޮޅެއް ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން މި ފަށައިގެން މިއުޅެނީ އަޅުގަނޑު މި ކިޔަނީ ސަރަހައްދީ ޕްރޮޖެކްޓެއް އިނގޭތޯ. އޭގެ ތެރޭގަ މި ހިމެނެނީ މާލެއާ އަދި މި ދެންނެވި ރަށްތަކުގެ ހަމަ މި ރަނގަޅު ފެންވަރެއްގަ ހަމަ ޒަމާނީ ފެންވަރެއް ކުނި މިނޭ ނިޒާމްތައް ގާއިމް ކުރެވެންދާނެ. ދެން އެއާ އެއްކޮށް އަޅުގަނޑުމެން ހަމަ މި ބޭރުގެ އެކި ތަން ފަރާތްތަކުގެ އެހީއާއެކު އަޅުގަނޑު ޕްރޮޖެކްޓް މި ހިންގަމުން މިދަނީ. އޭގެ ތެރޭގަ އޭޑީބީއާ، އޭއައިއައިބީއާ، ދެން ޖަޕާނުގެ ޖޮއިންޓް ކޯޑިނޭޝަން މެކޭނިޒަމްގެ މި ފަންޑުގެ ދަށުން އަދި އޭގެ އިތުރުން އިސްލާމިކް ޑިވެލޮޕްމަންޓް ބޭންކުން ވެސް މި އަޅުގަނޑުމެންނަށް މީގެ ތަނުގަ އެހީތެރިވަމުން ދަނީ. ދެން މީގެ ތެރޭގަ އަޅުގަނޑު އެބަ ހިމެނޭ މި ތިލަފުށީގަ ރަނގަޅު ފެންވަރެއް ކުނި މެނޭޖްމަންޓް ފެސިލިޓީއެއް ގާއިމް ކުރުމާ މިހާރު ތިލަފުށީގެ އޮތް ގޮނޑު ރިހެބިލިޓޭޓް ކުރުމޭ އޭގެ ތެރޭގަ ހިމެނޭ އިނގޭތޯ. ދެން ރިހެބިލިޓޭޓް ކުރުމޭ މި ދަންނަވަނީ އަޅުގަނޑުމެން ބޭނުންވަނީ މިހާރު އެތާ އޮތް ގޮނޑު މި ހަމަ ރަނގަޅު ގޮތެއްގަ މި ރިމީޑިއޭޓް ކޮށްފަ ކްލޯޒް ކޮށްލަން. ދެން ކްލޯޒް ކޮށްލާ ބާއްވާނީ ވަކި މުއްދަތެއް ވަންދެން އެތަން އެސްޓެބްލިޝް ވަންދެން. ދެން އެހެންނަމަވެސް އެކަން އަޅުގަނޑުމެން ކުރެވެން. ދެން މިހާރު ކުރަމުން މިދާ ކަމަކީ އަޅުގަނޑުމެންނަށް އޭޑީބީގެ ޓެކްނިކަލް އެސިސްޓެންސްގެ ދަށުން އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ އެތާ މިހާރު އެ ގޮނޑުން އެ އަރަމުންދާ ދުން. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ހަމަ ރިސޯޓްތައް، ސަރަހައްދުގެ ރިސޯޓްތަކުން ވެސް އަދި އާއްމު ރައްޔިތުން ވެސް އަޅުގަނޑުމެންނާ ހަމަ ޝަކުވާތައް އެބަ އާދޭ. އެތަނުން މި އަންނަ ދުމުގެ ސަބަބުން އެ އުނދަގޫވާތީ، އުނދަގޫވާކަން ހުރިހާ ބޭފުޅުން ވެސް އެނގޭ ދެއްތޯ. އެހެން އޭގެ ސަބަބުން އަޅުގަނޑު މި ދެންނެވި މަޝްރޫއު އަޅުގަނޑުމެންގެ ދަށުން މި ފެށެންދެން ނުވަތަ އެތަނުގަ އަޅުގަނޑު ރިމީޑިއޭޓް ކުރެވެން ދެން އަޅުގަނޑުމެން ބޭނުންވަނީ ވަގުތީ ގޮތުން އެތަން މިހާރު އަރަމުންދާ ދުން ހުއްޓުވާލާ، މި އަދި ހާމި އެންދުން ވެސް ހުއްޓާލާ، މި އަރަމުންދާ ދުން ވެސް ހުއްޓާލާފަ، މި ރަނގަޅަށް މެނޭޖް ކުރެވޭނެ ގޮތަށް އެ ގޮނޑު ރަނގަޅަށް މި މެނޭޖް ކުރެވޭނެ ސިސްޓަމް އެތާ ގާއިމް ކުރުން މި ދެންނެވި ގޮތަށް ރިމީޑިއޭޓް ކުރެވެން ދެން. ދެން ރަނގަޅު މެނޭޖްމަންޓް ސިސްޓަމެއް ކަމަށް މި ދަންނަވާއިރު، މިހާރު އެ ގޮނޑު ދެން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާ މި ދިޔާމަ ބޮޑު ފަރުބަދައެއް މި ފެންނަ. ދެން އެހެނަސް އޭތި ތާނު މި ތަރުތީބު ކޮށްލާ އެތާ މަތީގަ ފްލެޓް ކޮށްލާފަ އަޅުގަނޑު މި އެތާ މަތީގަ ހަމަ އެ ވެހިކަލްތަކަށް ދުއްވާލެވޭ ކަހަލަ ގޮތަކަށް ހަދާފަ ކުނި ގެންނަ ކުނިތައް ވެސް ވަކި ދިމާލަކަށް އަޅައިގެން ވަކި ތަރުތީބަކުން އަޅައިގެން ކުރިއަށް ގެންދެވޭ ކަހަލަ ނިޒާމެއް. މި ދެން ދުންއެރުން އަޅުގަނޑު ހުއްޓާލަން މި ކިޔަނީ، އަޅުގަނޑު މިހާރު މި ޕްލޭނާ ގޮތަށް އަޅުގަނޑަށް ކުރިއަށް ދެވޭ އެއްވެސް ކަހަލަ ދަތިކަމެއް ނެތި ކުރިއަށް ދޭ ކަމަށް އަޅުގަނޑުމެންނަށް މި އޮކްޓޫބަރުގެ ނިޔަލަށް ދުންއެރުން ހުއްޓާލެވޭނެ. ދެން މިދެންނެވި މެނޭޖްމަންޓް ސިސްޓަމް އަޅުގަނޑުމެންނަށް ގާއިމުކޮށް ނިމޭނެ ކަމަށް އަޅުގަނޑު ބަލަނީ މި އަހަރުގެ ނިޔަލަށް ނުވަތަ ޑިސެމްބަރުގެ ނިޔަލަށް. ދެން އެއީ އަޅުގަނޑު މި އެ ޓާގެޓަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން. ދެން އެކަމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ހަމަ ބޭރުގެ ކޮންސަލްޓެންޓް މިހާރު އައިސް އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރަމުން ހަމަ ތިލަފުށީގެ ވެމްކޯއާ އެއްކޮށް އަޅުގަނޑުމެން މި ވެމްކޯއާ ގުޅިގެން އަޅުގަނޑު ހުރިހާ ކަމެއް ކުރިއަށް މި ގެންދަނީ. ދެން ތިލަފުށި އަޅުމެންނަށް މި ފާހަގަވަނީ ހަމަ ހިއްކީއްސުރެ ވެސް ހަމަ ކުނި މެނޭޖް ކުރާ ރަށެއްގެ ގޮތުގަ ބޭނުން ކުރަން މި ފަށާފަ ވަނީ. ދެން މިހާރު ކުރިން ފާހަގަކުރި ގޮތަށް ހަމަ އެ ސަރަހައްދުގަ ކުނި ނާންދާތާ ވެސް ވަރަށް ގިނަ ޒަމާންތައް މިވަނީ ވެފަ. އެހެން ނަމަވެސް މިހާތަނަށް އައިރުގަ ވެސް މިއޮތީ ހަމަ ދުންއަރާ މައްސަލައަށް ހައްލެއް ނުލިބިކަން ހަމަ އަޅުމެން އެންމެންނަށް ވެސް އެބަ ފާހަގަ ކުރެވޭ. ކީއްވެގެން ކަމަށްތޯ މި ގަބޫލު ކުރެވެނީ މިހާތަނަށް އައިރުގަ ވެސް މި މައްސަލައަށް ހައްލެއް ނުހޯދި މިހާ ދިގު މުއްދަތެއް ވަންދެން މިއޮތީ؟ ދެން ތީގަ އަޅުގަނޑު ދަންނަވަން އޮތީ ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް އިނގޭތޯ. މި މައްސަލައެއް ހައްލެއް ނުލިބި އޮތީ، އެ މައްސަލައެއް ހައްލެއް ހޯދުމަށްޓަކައި މީގެ ކުރީގަ މަސައްކަތްތަކެއް ކުރެވިފަ ނެތީމޭ ދެން އަޅުގަނޑު ދަންނަވާނީ. މި ދެންނެވި މިހާރު ކުނީގެ މައްސަލައެއް ހައްލެއް ހޯދުމަކީ އެތަނެއް ގެންގޮސް، ކުނި ގެންގޮސް ހާމަ ކުނި އެންދުމެއް ނޫން ދެއްތޯ. އަޅުގަނޑު އެބަ ޖެހޭ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ އަޅުގަނޑު މި ގެންގުޅޭ އުސޫލަށް ހަމަ ދުނިޔޭގަ މި ކުނި މެނޭޖް ކުރަން މި ގެންގުޅޭ ހަމަ ހުރިހާ ޕްރިންސިޕަލް ނުވަތަ އަސާސްތަކެއްގެ މައްޗަށް ބިނާވެފަ އޮތް މި ނިޒާމެއް ގާއިމް ކުރެވެން ޖެހޭ. އެ ނިޒާމެއް ގާއިމް ކުރުމަށްޓަކައި އަޅުގަނޑުމެންނަކަށް މިހާތަނަކަށް މާބޮޑު މަސައްކަތެއް ނެތް ކުރެވިފަކާއެއް. މި ހަމައެކަނި ކުރެވޭ ކަމަކީ މާލެއިން ކުނި ބޭނުންކޮށްގެން ގޮސް ތިލަފުއްޓަށް، ދެން ތިލަފުށި އުފެދުނީ ވެސް ހަމަ އެގޮތަށް ގެންގޮސް މި އަޅަމުން އަޅަމުން ގޮސް އުފެދުނު ތަނެއް ތިލަފުށީގެ ޒާތުގައި. ދެން އޭގެ އިތުރުން ރިސޯޓްތަކުން، ކާރި ސަރަހައްދުގެ ރިސޯޓްތަކުން އަދި އެހެން ބައެއް ރަށްތަކުން ވެސް އަދި މާލޭގެ ރާއްޖޭގެ ހުރިހާ ރަށަކުން ވެސް މިހާތަނަށް ކުނި ގެންނަމުން އައީ ތިލަފުއްޓަށް މި ރަށަކުން ބޭރުކުރާ ކަމަށް. މިހާރު ވެސް އެކަން އޮތީ އެހެން. އެހެންނަމަވެސް މިހާރު އެންވަޔަރަންމަންޓް މިނިސްޓްރީން މިހާރު ނުވަތަ ސަރުކާރުން މިހާރު ނިންމާފަ ވަނީ ރާއްޖޭގަ ހުރިހާ ދިމާލެއްގަ ވެސް ހަމަ ކުނި މެނޭޖް ކުރުމަށް ރަނގަޅު ނިޒާމެއް ގާއިމު ކޮށްގެންނޭ ކުރިއަށް ގެންދެވޭނެ. ގޮތަކަށް ދުރިއަށް ދާކަމަށް ވަންޏާ މީގެ ވަރަށް ބޮޑެތި ހަރަދުތަކެއް އެބަހުރި. ދެން އެ ހަރަދުތައް ކުރިއަށް މި ހޯދޭނެ ގޮތެއް ނެތް. ނެތުނީމަ އަޅުގަނޑު އެބަޖެހޭ ކޮންމެ ގޮތެއް ވެސް މި ރަނގަޅު ސިސްޓަމެއްގެ ތެރެއިން މިކަން ކުރަން. އެހެންވެ، އެ ސަބަބަށްޓަކާ މިހާރު އެ ސިސްޓަމެއް ގާއިމު ކުރުމަށް މަސައްކަތް ސަރުކާރުން ފަށާފަ ވަނީ ބޭރުގެ އެހީދޭ ފަރާތްތަކާ އަދި ސަރުކާރުން ވެސް ހަމަ ހަރަދު ކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކެއް މަޝްރޫއު އިނގޭތޯ. ދެން މި ކުރީގެ ދެންމެ ތި ވިދާޅުވި ގޮތަށް މިހާތަނަށް އެ ނުކުރެވި އޮތީ ކީއްވެގެންތޯ ދަންނަވާ ކަމަށް ސީދާ އޭގަ ޑައިރެކްޓް އާންސާ އަޅުގަނޑު ދޭ ކަމަށް ވަންޏާ އަޅުގަނޑު ދެންނެވޭނީ މީގެ ކުރީގަ އެކަމަށް ހައްލެއް ހޯދުމަށް މާބޮޑެތި މަސައްކަތެއް ކުރެވިފަ ނެތީއޭ އަޅުގަނޑު. ދެން ޖަމީލް، އަޅުމެންނަށް މި ކުނި ދުން އަރާ މައްސަލަ ހުއްޓުވުމޭ ބުނީމަ މި އަންނަހެންވެ ހަމަ ސިފަކުރެވޭނެ ކިހިނެއްކަން މި މަސައްކަތް ކުރިއަށް ގެންދާނީ؟ މިހާރުވެސް އެ ސަރަހައްދުން ދަތުރުކުރާއިރު، ލޯންޗުގަ ދާއިރުވެސް އެބަ ފެނޭ ހަމަ ބޮޑެތި ފަރުބަދަތަކެއްހެން އަޅުމެންނަށް މި ފެނިގެން ދަނީ ކުނި ފުނިތައް. ހަމަ މި ކިހިނެއްތޯ މި މަސައްކަތް މެނޭޖް ކުރާނީ؟ ދެން ކޮން ގޮތްތަކަކަށްތޯ މި ދުން އެރުން ހުއްޓުވުމަށްޓަކާ މަސައްކަތް ކުރާނީ؟ އަދި ހަމަ މީގެ އިތުރަށް ބޮޑެތި ކުނި ފުނިތަކެއް ވީމަ ކިހިނެއްތޯ މި ކުންޏާ ދޭތެރޭގަ ދެން އަމަލު ކުރާނީ؟ މި އަޅުން ކުރިން ވެސް ދަންނަވާ ގޮތަށް މިހާރު މިހާރަށް މާލެ ސަރަހައްދުގަ ޖަމާވާ ހުރިހާ ކުނި މި ކުރިއަށް އޮތް ތާނގަ ބޭލް ކުރާނެ. އިނގޭތޯ؟ އެއްޗިތައް ރެޕްކޮށްފަ، މި ރީޖަންގަ މި ހެދޭ ވޭސްޓް ޓު އެނަޖީ ފެސިލިޓީ އަންނަން ދެން އެ ތަކެތި ބެހެއްޓިފަ އޮންނާނެ. މާނަޔަކީ ފްރެޝް ކުނި ނޭޅޭނެ ކުނިފޮށި މައްޗަކަށް. ދެން އެތަނަށް ދުން އެރުމަށް ހުއްޓުވުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް އޭޑީބީގެ ޓެކްނިކަލް ލަފާގެ ދަށުން ކުރިއަށް ގެންދާނީ ވެމްކޯގެ ސްޓާފުންނާ އޭޑީބީގެ ކޮންސަލްޓެންޓުންނާ އެކުގަ. އެހެންވީމަ، އާ ކުނި އެތަނަށް ނޭޅުނީމަ އަލުން އެ ރޯވާ ރޯވުމަށް ހައްލެއް އަންނާނެ. ދެން އެގޮތުން ކުރިއަށް ގެންދާނީ މި ފްރެޝް ކުނި ބޭލްކޮށްފަ، ދެން މި އެތަނަށް އަލުން މި ކުނި، އެތަނުން ދުން ނާރާ އެތަން މެނޭޖް ކުރާނެ ގޮތްތަކަށް ވެމްކޯ ސްޓާފުން ޓްރޭން ކޮށްފަ އަދި އެ މީހާ ދެން ގޮއްސަ އައިއްސަ އެގޮތަށް މަސައްކަތް ކުރާނެ. އެހެންވީމަ އެކަމަށް ހައްލެއް ލިބިގެން ދާނެ ކަމަށް ހަމަ މި ބެލެވެނީ. ދެން ކުނި މި ފާހަގަކުރެވެނީ އަޅުގަނޑުމެންނަށް ހަމަ ރާއްޖޭގެ ތިމާވެށީގެ ގޮތުން ބެލިޔަސް ހަމަ ވަރަށް މި އުނދަގޫ މައްސަލައެއް ގޮތުގަ ނޫނިޔާމުން ހަމަ މިހާތަނަށް އައިއިރުގަ ވެސް ހަމަ ހައްލު ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަބަދުވެސް ކުރަމުން ދާ މައްސަލައެއް ގޮތުގަ. ދެން ތިލަފުށި ސަރަހައްދަށް ބަލާލާއިރު އަޅުމެންނަށް ފެނޭ ހަމަ އެ ސަރަހައްދުގެ މޫދަށްވެސް ވަރަށް ގިނަ ކުނިތަކެއް އެޅިގެން ގޮސް ހަމަ އެ ސަރަހައްދު ވަރަށް ބޮޑަށް ތަޣައްޔަރުވެފަ ވާތަން. މިހާރު އަލަށް ކުނި މެނޭޖް ކުރެވިގެން ދާއިރު މި ތިމާވެށީގެ ގޮތުން ވެސް މި ލިބެންޖެހޭ ރައްކާތެރިކަމާ އެކީގަ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ކިހާވަރެއްގެ ސަމާލުކަމެއް ދެއްވާނެތޯ؟ އާދެ، މި ތި ވިދާޅުވި ގޮތަށް މި ތިލަފުއްޓަށް ކުނި ގެންދިޔުމުގަ ވެސް އެބަހުރި މޫދަށް ވެސް ކުނި އެޅިފަ. އަދި އޭގެ އިތުރުން ތިލަފުށީގަ މެނޭޖް ކުރުމުގަ ވެސް މީގެ ކުރީގަ މާ ރަނގަޅު ސިސްޓަމެއް ނެތީމަ ހަމަ އެތާ ހުރި އެއްޗެހިތައް ވަޔާ ވެސް އެބަހުރި ގޮއްސަ މޫދަށް ގޮސް. ދެން އައިސް ތިބޭފުޅުން އަޅުގަނޑު ހީވަނީ މީގެ ކުރީ ފެންނާނެ ކަންނޭނގެ ތިލަފުށީގަ ވަކި ސަރަހައްދެއްގަ ފެންގަނޑެއް ހަމަ ރަތް ކުލައިގެ ފެންގަނޑެއް ވެސް އޮތް ހަނދާނެއް ވެސް ވާނެ ކަންނޭނގެ. މިހާރު ދެން އެ ނަސީބަކު މިއެއް ނެތް. ދެން އެގޮތަށް އެބަހުރި އެކަހަލަ ކަންތައްތައް ދިމާވެ. ދެން އެންވަޔަރަމަންޓަށް ގެއްލުން ނުވާ ގޮތަށް ނުވަތަ އެންވަޔަރަމަންޓަށް ވީހާވެސް ކުޑަކޮށް މި އޭގެ އިފެކްޓް، އިމްޕެކްޓެއް އަންނަ ކަހަލަ ގޮތަކަށް އަޅުގަނޑު މަސައްކަތް ކުރީ. މި ފުރަތަމަ ކަމަކީ އަޅުގަނޑުގެ މަޝްރޫއަކީ ސީދާ އޭޑީބީގެ ފަންޑިންގ، އޭޑީބީ އަދި އެހެންވެސް ބައެއް އެހީދޭ ފަރާތްތަކުގެ ފަންޑިންގެ ކުރިއަށް ގެންދާ ކަމަކަށް ވާތީވެ، މި ޕްރޮޖެކްޓަކީ އޭޑީބީގެ، ކީކޭތޯ ދަންނަވާނީ، މި ކެޓަގަރީ އޭ މީތި ފޯލް ވެފަ މި އިންނަ ނުވަތަ ކެޓަގަރީ އޭގަ ޕްރޮޖެކްޓް ކޮށް، ކެޓަގަރީ އޭގެ މާނަޔަކީ އެ ބޭފުޅުންގެ ނުވަތަ އޭޑީބީގަ އެންވަޔަރަމަންޓަލް ސޭފްގާޑުގެ އެންމެ ސްޓްރިކްޓް މި މެޝާސްތައް މީގެ ނަގަމުން ދާނެ. މި އެއަށް އެޑްރެސް ކުރެވި ދާނެ ގޮތަށް ބަލާ، ތިމާވެށީގެ ގޮތުން ބަލާއިރު ހަމަ އެންމެ ފުރިހަމައިން އަޅުގަނޑު ވީހާވެސް ކުޑަކޮށް، އެންމެ ކުޑަކޮށް ގެއްލުން ކުޑަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ހުރިހާ މި ޕްރޮޖެކްޓް ހުރިހާ އެކްޓިވިޓީސްތައް މި ހުންނާނެ. ކިރިޔާވެސް މައްސަލަ ދިމާވެފަ ވަންޏާ ހަމަ ސީދާ އޭޑީބީން ވެސް މީގެ ތެރެއިން ހަމަ ވަދެގެން އެ ކަންތައްތައް ހައްލު ކުރަން މަސައްކަތް ކުރާނެ. އޭގެ އިތުރު އަޅުގަނޑު ރާއްޖޭގަ އަޅުގަނޑު މި ގައުމީ ލެވެލްގަ މި ހުންނަ މި ތިމާވެށީގެ ގޮތުން ބަލަންޖެހޭ ކަންތައްތައް ވެސް ބަލައިގެން އީޕީއޭގެ ހަމަ މިންގަނޑުތަކާ އެއްގޮތަށް އަޅުގަނޑު ކުރިއަށް މި ގެންދަނީ. އޭގެ ގޮތަށް ބަލާއިރު އަޅުގަނޑު ހުރިހާ ކަމެއްގެ ވެސް އަޅުގަނޑު އީޕީއޭގެ ލަފާ ވެސް އެބަ މީގެ ތެރޭގަ މި ގެންގުޅެން. އެއާ އެއްކޮށް އަޅުގަނޑު ހަމަ ރާއްޖޭގަ ހުރިހާ ކަމެއް މަޝްރޫއުތަކެއް މި ހަދާ ގޮތަށް މި އެންވަޔަރަންމަންޓް އިމްޕެކްޓް އެސެސްމަންޓް ހަދާ އީޕީއޭން ހަމަ އެ ހުއްދަ ހޯދާ ނުވަތަ އީޕީއޭން އެޕްރޫވް ކުރެވިގެން މީގެ ހުރިހާ މަސައްކަތެއް ކުރިއަށް މިދަނީ. ހަމަ އެއާ އެއްކޮށް އޭޑީބީގެ ވެސް އަދި ފަންޑުކުރާ އެހެން ފަރާތްތައް، މިސާލަކަށް އޭއައިއައިބީގެ ވެސް ހަމަ އެންވަޔަރަންމަންޓަލް ސޭފްގާޑް އިޝޫސްތަކާ އެއްގޮތަށް މަޝްރޫއު ކުރީމަ. އޭގަ އެ ބަލާއިރު ތިމާވެށީގެ ގޮތުން ހަމަ އެންމެ ގެއްލުން ކުޑަ ކުރެވޭނެ ކަހަލަ ގޮތަކަށް ބަލައިގެން އަޅުގަނޑު މި މަޝްރޫއު ކުރިއަށް މި ގެންދަނީ. ދެން އެއްޗެއް އެޑްކޮށްލާނެ. ދެން އަޅުގަނޑު މި ޕްރޮޖެކްޓް ރޭވިފަ ހުރިއިރުގަ ކުނި ކަލެކްޓް ކުރާ ގޮތަށް ވަރަށް ބޮޑެތި މި ބަދަލުތަކެއް އައިސް އޮންނާނެ. އެއީ ކޮންޓޭނާތަކުގަ މި ރަށްރަށުން އުފުލާ ކުނި އުފުލޭނެ ކުރިއަށް އޮތް ތާނގަ އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓް އެސްޓެބްލިޝް ކޮށް ނިމިގެން ދާއިރުގަ، ސްޕެޝަލް މި ހާއްސަ އުޅަނދުތަކެއްގަ ކޮންޓޭނާ ބަހައްޓައިގެން މޫދަށް ކުނި ނޭޅޭ ގޮތަށް. އެހެން އޭގެ ސަބަބުން ވެސް މޫދަށް ތި އެޅިގެން ދާ ތަން ވަރަށް ބޮޑަށް މަދުވެގެން ދާނެ. ކޮންޓޭނާތައް ހުންނާނެ މަތިޖެހިފަ ސްޕެޝަލް ވެހިކަލްގަ، ކުނި މެނޭޖް ކުރާ ސަރަހައްދަށް ހުރިހާ ކުންޏެއް ހުރިހާ ރަށަކުން ވެސް މި ޒޯނުގަ މި ހިމެނޭ 32 ރަށާ އަދި މި ގްރޭޓާ މާލެ ސަރަހައްދުގަ ހިމެނޭ ހުރިހާ އުފެދޭ ހުރިހާ ކުންޏެއް ގެންދާނީ ކޮންޓޭނާތައް. އެހެންވީމަ ސްޕިލްވެގެން ނުވަތަ މި މޫދަށް ނޫނީ މި ތިލަފުށީގެ ސަރަހައްދުތަކަށް އެޅިގެން ދާ ދިޔުމަށް ހަމަ ހައްލެއް ލިބިގެން ދާނެ. ދެން މި އަޅުމެންނަށް މިހާރު ފާހަގަކުރެވޭ ހަމަ ފަސް ޒޯނަކަށް ބަހާލައިގެން މި ކުނި މެނޭޖް ކުރުމުގެ ހާއްސަ ނިޒާމެއް ޤާއިމް ކުރުމަށް މި ސަރުކާރުން ވެސް މަސައްކަތް ފަށާފަވޭ. ދެން މާލެ ސަރަހައްދަށް ބަލާލާއިރު އަޅުމެންނަށް އެބަ ފާހަގަކުރެވޭ މިހާރުވެސް ހަމަ ތިލަފުއްޓަށް އެބަ ކުނި ގެންދޭ. ސޯ، މިހާރު ކިހިނެއްތޯ މި ކުނި ބެހެއްޓުމުގެ ކަންތައްތައް ތިލަފުށީގަ ހަމަޖެހިފަ މިއޮތީ؟ ދެން މީގެ ތެރޭގަ ހަމަ ގައިމުވެސް އެބަ ހިމެނޭނެ ގޭގެއިން މި އުކާލާ އާއްމުކޮށް މި ބޭނުން ކުރާ ކުނިވާ ޒާތުގެ އެކި އެކި ތަކެއްޗާ އެއްޗެހި. ކިހިނެއްތޯ މި ވަގުތު ތިލަފުށީގަ ކުނި މެނޭޖް ކުރުމުގެ ކަންތައްތައް މި ހަމަޖެހިފަ މިއޮތީ؟ އާދެ، މި ތިވިދާޅުވި ގޮތަށް މި ވަގުތަށް އަޅުގަނޑު މިހާރު މަސައްކަތް ފެށުމާ ހަމަޔަށް ކުނި ގެނެސް ހަމަ ކުރިއަށް ގެންދަނީ މި ދެން މި ތިބެ އަޅުގަނޑު މި ކިޔާ ފަރުދު މައްޗަށް ހަމަ އަޅާލައިގެން ކުރިއަށް މިދިޔައީ. އެހެންނަމަވެސް މިހާރު ދެން މަސައްކަތް ފެށެވޭއިރު އަޅުގަނޑުމެންގެ ހުރިހާ އިކުއިޕްމަންޓްތައް މިހާރު ގެނެވިފަ އެހެރީ އަޅުގަނޑުމެންނަށް މި ގެންނަ ކުނިތައް ބޭރުކުރެވޭނެ މެޝިންތައް ވެސް ގެނެސް މިހާރު އެ އިންސްޓޮލޭޝަން ހަދާ އެ ނިމުނީ މިދިޔަ ހަފްތާ އިނގޭތޯ. އޭގެ މާނައަކީ މިއަންނަ ހަފްތާއިން ފެށިގެން އަޅުގަނޑަށް ދެން އަންނަ އެއްޗެހިތައް ދާނީ ބޭލް ކުރަން ނުވަތަ ރެޕް ކުރެވިގެންނޭ ދާނީ. އެ އެއްޗެހިތައް ބަހައްޓާނީ އަޅުގަނޑުމެން ތިލަފުށީގެ މި ގާއިމްކުރަން މިއުޅޭ އިންސިނެރޭޓާ އަންނަންދެން އެ އެއްޗެހި ބެހެއްޓިފަ. ދެން ހުރި އެއްޗެހިތައް މި ރިސައިކަލް ކުރެވޭ ބާވަތްތައް ވަކި ކުރެވިފަ ހުންނާނީ. ދެން މިހާރު އަޅުގަނޑުމެން މި ބޭނުންވަނީ އެތާ މައްޗަކަށް، މިހާރުގެ ފަރުބަދާގެ މައްޗަކަށް މާ ބައިވަރު ކުނިތަކެއް، ފްރެޝް ކުނިތަކެއް، އަންދާކަހަލަ ކުނިތަކެއް އެތަނަކަށް ނާޅާނެ. މިހާރު ހުރި އެއްޗެހި ހަމަ ހުރި ގޮތުގަ ބަހައްޓައިގެން އަޅުގަނޑު ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެހެންނަމަވެސް މިދެންނެވި މިހެން ދެންނެވި ކަމަށް އަޅުގަނޑުމެންނަށް ކުނި އެބަ އާދޭ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުން. އެހެން އަންނަން މި ޖެހެނީ ރާއްޖޭގަ އަދި އެއް ނެތް ހުރިހާ ސަރަހައްދުތަކެއް ކުނި މެނޭޖް ކުރާ ނިޒާމްތަކެއް ގާއިމް ކުރެވިފަ. ދެން އެ ކުރެވެންދެން އަޅުގަނޑަށް ހީވަނީ މިވަގުތަކަށް ހަމަ ކުނި ރަށްރަށުން ބޭރުކުރަންޖެހޭ ހަމަ ބޭރުކޮށް ގެންނަން ޖެހެނީ އަދި ތިލަފުއްޓަށް. އެގޮތަށް ބަލާއިރު އަޅުގަނޑަށް ހަމަ އެއްވެސް މި އެކަން ވެސް ކުރެވޭ ކަހަލަ ގޮތަކަށް މި ނިޒާމް އަޅުގަނޑު ބައްޓަން ކުރެވިފަ މިއޮތީ. ޕްރޮގްރާމްގަ އަދިވެސް ކުރިއަށް މުހިއްމު ބައިތަކެއް އެބަހުރި. އެހެންނަމަވެސް ހަމަ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ލޯބިވާ މަންމަޔަށް، ބައްޕަޔަށް، ކާފަޔަށް، މާމަޔަށް، ބޭބެޔަށް، ދައްތަޔަށް، ކޮއްކޮޔަށް. ވެދުމާ ސަލާމަށްފަހު ބުނެލަން ބޭނުންވަނީ، ތި އެންމެން ދެކެވެސް އަހަރެން ވަރަށް ލޯބިވޭ. މިއަދު ކިތަންމެ ދުރުގަ ހުއްޓަސް، މައްސަލަތަކެއް ޖެހިފަ އޮތަސް ހަމަ ބުނެލަން ބޭނުންވަނީ، ހިތުގެ އެންމެ ފުންމިނުން ހަމަ ވަރަށް ލޯބިވޭ. އަހަރެން މިއަދު ގެޔަށް ދާން ބޭނުން. ދަރިފުޅު އުރާލަން ބޭނުން. މަންމަޔާއެކީ ކައްކާލަން ބޭނުން. ބައްޕަޔާއެކީ ފުޓުބޯޅަ މެޗެއް ބަލާލަން ބޭނުން. ކޮއްކޮޔާއެކީ ގޭމު ކުޅެލަން ދާން ބޭނުން. އެކަމު ގެޔަށް ދެވެން އޮތީ ކޮވިޑް-19 ހަމައަކަށް އެޅުވިގެން. އެންމެންވެސް ވެކްސިން ޖަހާ މިކަމުގަ ބައިވެރިވެގެން. މަޑުމަޑުން ނަމަވެސް ކަންތައްތައް ދެން ރަނގަޅު ވަމުން ދާނީ އިންޝާﷲ. އެކަމަކު މިއަދު އަހަރުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ ވެކްސިން ޖަހައިގެން ކަން މިކަން ވެސް ވާން އޮތީ. ގިނަގިނައިން އަތްދޮވެ، މާސްކު އަޅާ، ގައިދުރުކަން ބަހައްޓައިގެންކަން މި ބަލި އިތުރަށް ފެތުރުން ހުއްޓުވެން އޮތީ. އެކަކަށް ވެސް ދެރަގޮތެއް ވާކަށް އަހަރެންނެއް ނޭދެން. އަހަރެން އަބަދުވެސް އެދެނީ އަދި ދުޢާ ކުރަނީ ވެސް ތި އެންމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް. މިއަދު އެތައް މިލިއަން ބައެއް ވަނީ ވެކްސިން ޖަހާފަ. އެކަމަކު އަދިވެސް އަހަރުމެން ތެރޭ ވެކްސިން ނުޖަހާ އެތައް ބައެއް އެބަ އުޅޭ. ގަބޫލު ކުރެވޭ ޖެހިލުން ވެދާނެކަން ވެސް. އެކަމަކު ދުނިޔޭގަ މިވަގުތު ތިބި އެންމެ މޮޅެތި ޑޮކްޓަރުންނާ ސައިންޓިސްޓުން ޔަގީންކަން ދެމުން އެ އަންނަނީ މި ވެކްސިން ޖަހައިގެންކަން މި ވައިރަހުން ބޮޑަށް ބަލިނުވެ ސަލާމަތްކޮށްދެނީ. މި ވެކްސިން އުފެއްދުމަށްޓަކާ ވަނީ އެތައް ޓެސްޓުތަކަކާ އެތަކެއް ތަހުލީލުތަކެއްކޮށް މިކަމަށް އެތައް ވަގުތެއް ވެސް ހޭދަކޮށްފަ. ވެކްސިންއާމެދު ޝައްކު ކުރާ ބަޔަކު މިއަދު ގައިމުވެސް ފެންނާނެ މި ވެކްސިންގެ ކާމިޔާބުކަން. އަހަރެންނެއް ހަމަ ގައިމުވެސް އަޑުއަހާކަށް ބޭނުމެއް ނޫން މި ބަލިން ހާލު ބޮޑުވާ ވާހަކައެއް. އަދި އެތައް ފުރާނައެއް ގެއްލޭ ވާހަކައެއް ވެސް. އަހަރެން ތި އެންމެން ދެކިލަން ބޭނުން ވާތީ މި ބުނަނީ. ކުރިއެކޭ އެއްގޮތަށް އެންމެ އެކީ ގާތުގަ އުޅެލަން ބޭނުން ވާތީ މި ބުނަނީ. އަދި އިންތިހާޔަށް ލޯބި ވާތީ މި ބުނަނީ އެއްވެސް ކަމަކާ ބިރު ނުގަންނާށޭ. އަވަހަށް މި ވެކްސިން ޖަހާށޭ. މި ވާހަކަތައް ގަބޫލު ކުރާނެ ކަމަށް އަހަރެން ހީކުރަން. ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމް ހަމަ މި ހާއްސަ ކުރަނީ މާލެ ސަރަހައްދުން ތިލަފުށީގެ މި ކުނި މެނޭޖް ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ އަދި ހަމަ ޖުމްލަކޮށް ރާއްޖޭގެ ރަށްތަކުގަ ހަމަ މި ކުނި މެނޭޖް ކުރުމަށްޓަކާ ސަރުކާރުގެ މި ސިޔާސަތުތައް ހުރި ގޮތާ ގުޅޭ ގޮތަށް މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑާއެކީގަ ޕްރޮގްރާމްގަ ހަމަ ބައިވެރިވެވަޑައިގަންނަވަނީ އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ ފަރާތުން ޑިރެކްޓަރ ޖެނެރަލް އަޙްމަދު މުރުތަޟާ އަދި ހަމަ ޕްރޮޖެކްޓް މެނޭޖަރ އިބްރާހިމް ޖަމީލް. އަޅުމެން ބްރޭކަށް ދިޔައިރުވެސް ހަމަ ބޮޑަށް ވާހަކަ ދައްކަމުން މިދިޔައީ ތިލަފުށީގަ މި ކުނި މެނޭޖް ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. ދެން މި ސަރަހައްދު ވެގެންދާނެ ހަމަ ގައިމުވެސް މާލެ ހިމެނޭތީ ނަމަވެސް ހަމަ އެންމެ ގިނަ އަދަދަކަށް ކުނި އުފައްދާ ސަރަހައްދަށް ރާއްޖެ ފަސް ޒޯނަކަށް ބަހާލައިގެން މަސައްކަތްތައް ކުރިއަށް ގެންދާއިރު. ދެން ހަމަ ގައިމުވެސް ކުނި މެނޭޖް ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ އެންމެ ބޮޑު ޕްރޮޖެކްޓަކަށް ވާނެ ހަމަ ތިލަފުށީގަ އަލަށް މި ފެށިގެންދާ ޕްރޮޖެކްޓަށް ވެސް. ކޮބާތޯ މި ޕްރޮޖެކްޓަށް ތައްޔާރުވުމުގެ ގޮތުން މިހާރު ހަމަ ބިން ހިއްކާ ނިމިފަ ވާއިރު، ޕްރޮޖެކްޓްގެ މަސައްކަތްތައް ތަރުތީބު ވެގެން އަންނާނީ ކިހިނެއްތޯ؟ މި ތި ވިދާޅުވި ގޮތަށް މި ޕްރޮޖެކްޓަކީ މި ރާއްޖޭގަ ކުނި މެނޭޖު ކުރުމުގަ ހިންގާ އެންމެ ބޮޑު ޕްރޮޖެކްޓް. ދެން އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތް 15 އަހަރު ތެރޭގަ ހަމަ ހިންގާނެ އެންމެ ބޮޑު ޕްރޮޖެކްޓް ކަންނޭނގެ މި ޕްރޮޖެކްޓް ވެގެންދާނެ. ސަބަބަކީ މި ޕްރޮޖެކްޓަކީ މި ރާއްޖޭގެ އެންމެ އާބާދީ ބޮޑު ސަރަހައްދަށް އަމާޒުކޮށްގެން ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓެއް ވެފަ. އަދި އޭގެ އިތުރުން ރާއްޖޭގަ މި އެންމެ ގިނައިން ރިސޯޓްތައް ނުވަތަ ޓޫރިޒަމް ފުޅާވެ ސަރަހައްދަކީ މި ސަރަހައްދަށް ވެފަ. އެންމެ ބޮޑު ފެސިލިޓީއަކަށް މީތި ވެގެންދާނެ. ދެން މި އަޅުގަނޑުމެން ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑު މިހާރު މިކަމެއް ކުރާތާ ދުވަސްކޮޅެއް ވެއްޖެ އިނގޭ މަޝްރޫއު ފަށައިގެން ކުރިއަށް ގެންދާތާ. އޭގެ ތެރޭގަ އަޅުގަނޑު 15 ހެކްޓަރ ބިން މިހާރު ތިލަފުށިން ހިއްކާ ނިންމާ އެތަނުގަ ތޮށިވެސް ލާ ނިމިފަ އިނދި. އަދި އޭގެ އިތުރުން މި އެތާގަ އޮތް ކުނިގޮނޑުގެ އެއްބައި އަޅުގަނޑު މިހާރު އެއޮތީ އެމްޓީސީސީ ހަވާލުކޮށްގެން އެތަނުގެ މި ރަނގަޅު ފެންވަރަކަށް ހަމަ އެތާ ތަޅުން އަޅާ މިހާރު ގާތްގަނޑަކަށް ނިމެން އޮކްޓޫބަރުގަ ނިޔަލަށް އަޅުގަނޑު އެބައިވެސް ނިންމާލެވޭނެ. ދެން މި ނިމިގެން އަންނައިރު ތިބޭފުޅުން ތިލަފުށި ފެނިގެން ދާނީ މިހާރު ތިޔަ ގޮނޑު ފެނިގެން ދާނީ ގްރީން އޭރިއާ ގޮތުން އިނގޭތޯ. ދެން އެއީ އަޅުގަނޑު މިހާރު ރާވާ ގޮތް. އޭގެ އިތުރުން އަޅުގަނޑު މި ހިއްކި ބިމުގަ މި އިންނާނީ އިންސިނަރޭޝަން ފެސިލިޓީ ނުވަތަ ކުނި އަންދާ މެޝިނެއް، މި ގާތްގަނޑަކަށް ދުވާލަކަށް 500 ޓަނުގެ ކުނި އެންދޭ ވަރުގެ މެޝިނެއް ބަހައްޓާ އޭގެން ކަރަންޓު އުފެއްދޭ ނިޒާމެއް ގާއިމް ކުރެވެން ދާނެ. އޭގެ އިތުރުން ދެން ތިލަފުށީގަ ހަމަ މި ރީސައިކަލް ކުރެވޭ ބާވަތްތައް ވަކި ކުރެވޭ މި ނިޒާމެއް ގާއިމް ކުރެވޭ. މި ދެންނެވި ކުނި ބައިބަޔަށް ބަހާލެވޭ ކަހަލަ މެޝިންތަކެއް ބަހައްޓައިގެން އެކަންތައް ކުރިއަށް ދެވޭނެ. އަދި އޭގެ އިތުރުން މި ތިލަފުއްޓަށް އަންނަ ކުނި ހަމަ ވަގުތުން ވަގުތަށް ކިރާލެވޭ ކަހަލަ ނިޒާމް ވެސް އޮކްޓޫބަރުގެ ނިޔަލަށް އަޅުގަނޑުމެންނަށް މި ގާއިމް ކުރެވެން ދާނެ ކަމަށް އަޅުގަނޑު މިހާރު އެމްޓީސީސީއަށް ހަވާލުކޮށްގެން މި ގެންދާ މި ކޮންޓްރެކްޓް ތެރެއިން ކުރިއަށް ގެންދެވޭނެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އެބަ މި ކުރިއަށް ގެންދަން ރާއްޖޭގެ ހާއްސަކޮށް މާލޭގަ މި އުކާލާ މި ވެހިކަލްތައް، މި ވެހިކަލްތަކަށް ހެދޭނެ ގޮތެއް މިހާތަނަށް ނެތް. އެހެންވީމަ އެއަށްވެސް މި ހެދޭނެ ގޮތްތަކާ އެއްކޮށް އަޅުގަނޑުމެން ނިޒާމް ފުރިހަމަ ކުރެވިގެން ދާނެ. ދާއިރު ގާތްގަނޑަކަށް ބަލަމާ ހިނގާ 2025 އަޅުގަނޑު ޕްރޮޖެކްޓް ނިންމާލާއިރު މި ހުރިހާ ކަމެއް ހުންނާނީ އެތަނުގަ ގާއިމްކޮށް ނިމިފަ. އޭގެ އިތުރުން މާލެއާ، ވިލިމާލެއާ އަދި ހުޅުމާލޭގެ ހަމަ ރަނގަޅު ފެންވަރަށް ޓްރާންސްފާ އަޅުގަނޑު އެ ކިޔަނީ ދެން ވޭސްޓް ޓްރާންސްފާ ސްޓޭޝަން ތަކެއް އެކަންތައް ގާއިމް ކުރެވި ހުންނަ. ހަމަ އެއާ އެއްކޮށް މި ދެންނެވި ހަތަރު އަތޮޅުގެ 32 ރަށުގަ ކުނި މެނޭޖް ކުރުމަށް ރަށު ފެންވަރު ކުނި މެނޭޖް ކުރުމަށް ނިޒާމްތަކެއް ގާއިމް ކުރެވި ހުންނަ. އަދި އެއާ އެއްކޮށް އަޅުގަނޑުމެން ހަމަ ބޮޑު އެވެއާނަސް ޕްރޮގްރާމެއް ވެސް އެބަ މިހާރު ބަޔަކާ ހަވާލު ކުރިން އޮވޭ. މިހާރު އޭގެ ތެރޭގަ މިހާރު މެޓީރިއަލް ތައްޔާރު ކުރުމާ ކަންތައްތައް މިހާރު ކުރިއަށް ދަނީ. ވަރަށް އަވަހަށް މި އަމަލީ މަސައްކަތް މި އެވެއާނަސްގެ އަމަލީ މަސައްކަތް ފެށިގެން ކުރިއަށް ދާނެ. އެއާ އެއްކޮށް މި ކުނި މެނޭޖް ކުރާ މި ސަރަހައްދު ތިލަފުށީގެ ވެސް އަދި ރަށްރަށުގެ ވެސް މި ކުނި މެނޭޖް ކުރާ، މެނޭޖް ކުރަން މިއުޅޭ ފަރާތްތައް ޓްރޭން ކުރާނެ މި ޕްރޮގްރާމް އަޅުގަނޑު ފަށައިގެން ކުރިއަށް އެބަ ގެންދަން. ވަރަށް އަވަހަށް އެ މަސައްކަތް ފެށިގެން ދާނެ. ދެން ޖުމްލަ ގޮތެއްގަ މި އަޅުގަނޑު ދަންނަވާނީ މި މަޝްރޫއު ނިމިގެން ދާއިރު ހަމަ މާލެއާ ވިލިމާލެ އަދި ހުޅުމާލޭގަސް މިހާރު މިއޮތް ކަލެކްޝަން ސިސްޓަމް ނުވަތަ ކުނި ގޭތަކުން ނަގައިގެން މި ކުރިއަށް ގެންދާ ނިޒާމް މީގެ ތެރެއިން ބަދަލު ކުރެވިގެން ދާނެ. ހަމަ ރަނގަޅު ފެންވަރެއްގަ ހަމަ ރާއްޖޭން ބޭރުގަ ދުނިޔޭގަ ރަނގަޅަށް މިކަން ކުރާ ގައުމުތަކާ އެއްގޮތަށް ކުރިއަށް ގެންދެވޭ ކަހަލަ ނިޒާމެއް ގާއިމް ކުރެވޭތޯ އަޅުގަނޑު މަޝްރޫއު ތެރެއިން މި ކުރިއަށް ގެންދަނީ. ދެން އެއާއެކު ހަމަ އަޅުގަނޑު ވެމްކޯއާއެކު ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރަން މި މާލޭގެ ހަމަ މި މާލެ ނުވަތަ މާލެ ވިލިމާލެ އަދި ހުޅުމާލެ މި ކުނި ކަލެކްޓް މިހާރު ކުރާ ގޮތް ބަދަލުކޮށް، މި ތަންކޮޅެއް އެފިޝަންޓް ނުވަތަ ރަނގަޅު ގޮތުގަ މިކަން ކުރެވޭނެ ގޮތަކަށް ބަދަލު. ހަމަ އެއަށް ބާރުދިނުމުގެ ގޮތުން އަޅުގަނޑު ވަރަށް ދާދި ފަހުން ވެއްޖެ ރާއްޖޭގެ ކުނި މެނޭޖް ކުރާ ގަވާއިދެއް ވެސް މި ބަދަލު ގެނެވިފަ. އެ ބަދަލުގެ މި އޮންނަނީ ރާއްޖޭގަ ހަމަ ރަށްރަށުގަ މި ޖެނުއަރީ 1ން ފެށިގެން މި ކުނި ބައިބަޔަށް ބަހާލައިގެން ގެތަކުގެ އަދި މާލޭގެ ވެއްޖިއްޔާ މާލެ ޖޫން ފެށިގެން އެ އިމްޕްލިމެންޓް ކުރެ، އެންފޯސް ކުރެވެން ފަށާނެ. މިހާރު ކުރިއަށް އޮތްތާގަ އަޅުގަނޑު މާލޭގެ ހަމަ ގެތަކުން ވެސް ކުނި ނިކުންނަން ވާނީ ހަމަ ބައިބަޔަށް މި ބަހާލައިގެން. އެކަމް މާލެއާ ރާއްޖޭގެ އެހެން ރަށްރަށާ ތަފާތު ގޮތެއް އޭގެ އެބަހުރި. އެއީ މާލޭގެ މާ ގިނަ ބައިތަކަށް ބަހާލައިގެން އަޅުގަނޑުމެންނަކަށް ގޭތެރޭގަ ނުވެ ގެންގުޅެނީ. އެހެންވީމަ މާލޭގެ އަޅުގަނޑު ހަނދާން ވާގޮތުން ތިން ބައެއް ކަންނޭނގެ ބަހާލަން އިންނާނެ. އެހެންނަމަވެސް ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކުގަ އެއަށްވުރެ ގިނަ ބައިތަކަށް ބަހާލައިގެން ގެންދެވޭ ގޮތަކަށް މިހާރު ގަވާއިދު އިންނަ. އެހެންވީމަ އަޅުގަނޑު މި އެ ގަވާއިދުތަކަށް ވެސް ބަދަލު މި ގެންދަނީ އަޅުގަނޑު މި ކުރިއަށް ގެންދާ މަޝްރޫއުތައް ނިމިގެން ދާއިރު، ބޭނުންވާ ނިޒާމު ގާއިމް ކުރެވެނީ އަޅުގަނޑުމެންނަށް މި ކަންތައްތަކާ އެއްކޮށްވީމަ އަޅުގަނޑުމެންނަށް މި އެ ގަވާއިދުތަކަށް ވެސް ބަދަލު. ހަމަ އެއާއެކު އަޅުގަނޑުމެން ގެންނަން ޖެހޭ މި ސްޓެންޑަޑްތައް ވެސް ނުވަތަ ބައެއްކަހަލަ މިންގަނޑުތައް ވެސް އަޅުގަނޑު ހަމަ މި ތައާރަފް ކުރަން ޖެހޭ. އޭގެ ތެރޭގަ އަޅުގަނޑު މިހާރު ވެއްޖެ އިންސިނަރޭޝަން ސްޓެންޑަޑެއް ވެސް މިހާރު މި އެކުލަވާލާ ހަމަ ޕަބްލިކް ވެސް މި ކޮންސަލްޓް ކުރެވިގެން ގާތްގަނޑަކަށް ހަމަ ގެޒެޓް ކުރުމާ މަގުމަތީގަ މިހާރު އެއްޗެއް. ދެން ކުނި މެނޭޖް ކުރުމުގެ އެންމެ މުހިއްމު އެއް މަރުހަލާއަކަށް ވާނެ ކަންނޭނގެ ރިސައިކަލް ކުރުން ނޫނިޔާމު މި އުކާލާ ކުނި ވީހާވެސް ބޮޑަށް މަދުކުރުން. ދެން ތި ފާހަގަކުރެއްވި މި ކުނި މެނޭޖް ކުރުމަށްޓަކާ ތިލަފުށީގަ މި ގާއިމްކުރާ ބޮޑު ޕްރޮޖެކްޓްގެ ތެރޭގަ ވެސް ހަމަ ރިސައިކަލް ކުރުމުގެ މުހިއްމު މަސައްކަތްތަކެއް އެބަ ހިމެނޭ. ކިހިނެއްތޯ މި މަސައްކަތް ކުރިއަށް ދާނީ؟ ދެން ކިހާވަރަކަށް ބާރު އަޅާތޯ މިގޮތަށް އެއްފަހަރު އުކާލާ ކުނި މި ފާހަގަކުރި ހަމަ ރިސައިކަލް ކުރުމާ ނުވަތަ މި އުކާލާ ކުނި ވީހާވެސް ބޮޑަށް މަދުކުރުމަށްޓަކާ ކިހާވަރަކަށް މަސައްކަތް ކުރާނެތޯ މި ޕްރޮޖެކްޓްގެ ތެރެއިން؟ މި ކުރިންވެސް ދެންނެވި ގޮތަށް މި ޕްރޮޖެކްޓު ތެރެއިން ސޯޓިން ފެސިލިޓީއެއް ގާއިމް ކުރެވިގެން ދާނެ. އެއީ މި އެގޮތުން ޕްލާސްޓިކް ވަކިކުރުމާ އަދި ޕްލާސްޓިކް ބައިބަޔަށް މި ޕެޓް ބޮޓަލްސް ނެގުމާ އެކަހަލަ ކަންތައްތައް މި އޮންނަނީ. އެހެންވެ ރިސައިކަލްބަލްސް ނަގާފަ ސްޓޯ ކުރާނެ ތަންތަން ވެސް ގާއިމް ކުރެވިގެން ދާނެ. އެހެންވެ ދެން އެއަށް އޮތް މާކެޓް އޮތްތޯ ދެން ވެމްކޯއިން އެ ކަންތައްތައް ކުރިއަށް ގެންދާނީ ކިހިނެއްތޯ އެއަށް ފަހުން މި އެތި ބަޔަރަކަށް ވިއްކާލާނީތޯ ނޫނީ ކިހިނެއްތޯ އަމަލު ކުރާނީ، ޑިސައިޑް ކުރާނީ ވެމްކޯއިން. މި އަޅުގަނޑު ދަންނަވާނީ އެއްޗެއް އިނގޭތޯ. މިހާރު ސަރުކާރުގެ މައިގަނޑު ސިޔާސަތަކީ ކުނި މަދުކޮށް، ކުނި ރިސައިކަލް ކޮށްގެން ގެންދެވޭނެ ނިޒާމް ގާއިމް ކުރުން މުޅި ރާއްޖޭގަ އިނގޭތޯ. ހަމަ އެގޮތުން އަޅުގަނޑު ހުރިހާ މަޝްރޫއުތަކެއް ވެސް މި ޑިޒައިން ކޮށްފަ މި އިންނަނީ މި ދެންނެވި ސިޔާސަތުގެ މައްޗަށް ބިނާކޮށްގެން އިނގޭތޯ. ކުނި މަދުކުރުމާ، ކުނި ރިސައިކަލް ކުރުން. ދެން ފަހަރެއްގަ މި ކުނި އަލުން ބޭނުން ކުރުމޭ އަޅުގަނޑު އެހެން ނުދަންނަވާތީ ވެދާނެ މި ހީކުރެވިދާނެ ކަންނޭނގެ އެ ބޭނުން ނުކުރޭ ނޫން. މިހާރު ކުނި މަދުކުރުމުގެ އެއްބައި މި އަސްލު ކުނި މި އަލުން ބޭނުން ކުރުން. ބޭނުން ކުރެވޭ އެއްޗެހި އަލުން ބޭނުން ކުރެވޭ. އެ ވާހަކަ އަޅުގަނޑު ދެންނެވީ. މައިގަނޑު ގޮތެއްގަ ކުނި މަދުކުރުމާ، ކުނި ރީސައިކަލް ކުރެވޭނެ ކުނިތަކުން މި ބައިކޮށްގެން، ހަމަ އެ ސަބަބަށްޓަކާ އަޅުގަނޑު ގަވާއިދަށް ވެސް މި އެމެންޑްމަންޓް ނުވަތަ ބަދަލު ގެނައީ ވެސް ހަމަ އެ ބޭނުމުގަ. އެހެން އަޅުގަނޑު ހުރިހާ ރާއްޖޭގަ ހިންގާ ހުރިހާ ކުނި މެނޭޖް ހުރިހާ މަޝްރޫޢު ވެސް މިދެންނެވި އަސާސް މައްޗަށް ބިނާކޮށްގެން އަޅުގަނޑު މި މަޝްރޫޢުތައް އެކުލަވާލާ ވާނެ. މި މަޝްރޫޢުތައް ނިމިގެން ދާއިރު، ރަށްރަށުގަ އަޅުގަނޑު މި ގާއިމްކުރާ ސިސްޓަމް ތެރޭގަ ހުންނާނެ ކުނި ރީސައިކަލް ކުރެވޭނެ މި އިންތިޒާމް ހަމަޖެހިފަ. ދެން ރާއްޖޭގަ މި ކުނި ރީސައިކަލް ކުރުމޭ ދެން މި ފަހަރެއްގަ އޮޅުން އަރާފާނެ ކަންނޭނގެ. މި ރާއްޖޭގަ އަޅުގަނޑު ރީސައިކަލް އޭގެ މާނައިގަ އަޅުގަނޑުމެންނަކަށް ހިޔެއް ނުވޭ ރާއްޖޭގަ މި އަދި މި އެ ލެވެލަކަށް ކުރެވިދާނެ ހެންނެއް. އަޅުގަނޑު މި ދަންނަވަނީ ރީސައިކަލް ކުރެވޭނެ ބާވަތްތައް އެޓްލީސްޓް ނުވަތަ މަދުވެގެން އެ ބައިތައް ވަކިކޮށްފަ، ވަކިން އަޅުގަނޑުމެންނަށް މި ކަލެކްޓް ކުރެވެން ޖެހޭ. މި އެގޮތަށް އަޅުގަނޑު ސިސްޓަމް ރަށްރަށުގަ ޑިޒައިން ކުރެވޭ. އަދި އޭގެ އިތުރަށް މާލޭގަ އަޅުގަނޑު ހަމަ މި ނިޒާމް މި ޑިޒައިން ކޮށްފަ މި އަޅުގަނޑުމެން ކުރިން މި ގެންދަނީ އެގޮތަށް މި ރީސައިކްލިންއާ އަދި ކުނި މަދުކުރެވޭނެ އުސޫލުތަކަށް ބަލާއިރު. ދެން މި ތިލަފުށީގެ ވާހަކައިގެ އިތުރަށް އަޅުމެން އެބަ ފާހަގަކުރެވޭ ހަމަ މުޅި ރާއްޖޭގަ ވެސް ހަމަ ކުނި މެނޭޖް ކުރުމުގެ ގިނަ ޕްރޮޖެކްޓްތަކެއް އެބަ ހިންގާ. ހާއްސަކޮށް ސަރުކާރުން ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރައްވާ ހަމަ ކުންޏާ ގުޅޭ ގޮތުން ހުރި ސިޔާސަތުތައް ހަރުދަނާ ކުރުމުގެ މަސައްކަތް. ކޮބާތޯ މި ސިޔާސަތުތަކާއެކީގަ ކުރިޔާ މިހާރާ މި ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތްތަކަށް ކިހާ ވަރެއްގެ ހަރުދަނާ ކަމެއްތޯ މި އައީ؟ އާދެ، މި ތި ވިދާޅުވި ގޮތަށް ސަރުކާރުގެ މި ކުނި މެނޭޖް ކުރަން ގައުމީ ސިޔާސަތާ އެއްކޮށް އަޅުގަނޑު މިހާރު ރާއްޖޭގަ އެންމެ އުތުރުން ފެށިގެން އެންމެ ދެކުނު ހުރިހާ ސަރަހައްދެއްގަ އަޅުގަނޑު މަޝްރޫޢުތަކެއް އެބަ ކުރިއަށް ދޭ ހަމަ މިހާރު އިނގޭތޯ. މި އޭގެ ތެރޭގަ ހ އަލިފް، ހ ދާލު، ށަވިޔަނީގެ ހަމަ އަޅުގަނޑުމެންނަށް ބޭރު ފަންޑިންއާ ރާއްޖެ ސަރުކާރުގެ މި އިންވެސްޓްމަންޓާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ހަމަ މި މަޝްރޫޢު މި ފަށައިގެން ކުރިން އެބަދޭ. އެއާ އެއްކޮށް އަޅުގަނޑު ނޫން ރާ ބައްލެވުނު ތިބޭފުޅުން ވަރަށް ގިނަ އަޑު އިވުނު ކަންނޭނގެ އެ ސަރަހައްދުގެ ކުނި މެނޭޖް ކުރަން ނިޒާމެއް ގާއިމް ކުރަން މަސައްކަތް މީގެ ކުރީގަސް ކުރަމުން އައިކަން. މިހާރުވެސް އެ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ސަރުކާރުގެ ސޭ ހަރަދު ކޮށްގެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ވޯލްޑް ބޭންކު އެހީއާ އެއްކޮށް. އެއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ދެން މި ސަރަހައްދު މިއޮތީ މިއަށް އަޅުގަނޑު މި ކިޔަނީ ޒޯން 3 އިނގޭތޯ. އެއީ ގްރޭޓާ މާލޭގެ އިތުރުން މި ސަރަހައްދުގެ ހަތަރު އަތޮޅު. އެއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި މީމް ފާފުން ފެށިގެން، މީމުން ފެށިގެން ގޮސް ލާމާ ހަމަޔަށް ވެސް ހަމަ ވޯލްޑް ބޭންކް އެހީގަ އަޅުގަނޑުމެން ކުރިން އެބަ ގެންދާ މަޝްރޫޢެއް. އަދި އޭގެ އިތުރުން މި ގާފް އަލިފުން ފެށިގެން އައްޑުއާ ހަމަޔަށް ވެސް އައްޑޫގެ މިހާރު އަޅުގަނޑުމެން އެ ރީޖަނަލް ފެސިލިޓީ ގާއިމްކުރުމުގެ މަސައްކަތް، އަމަލީ މަސައްކަތް ފެށިގެން ކުރިން އެދަނީ އައްޑޫގަ މި އެ ސަރަހައްދުގެ ފެސިލިޓީ އަޅުގަނޑު. ދެން މައިގަނޑު ގޮތެއްގަ މި ސަރުކާރުގެ މައިގަނޑު ސިޔާސަތަކީ ކުރީސް ދެންނެވި ގޮތަށް ކުނި މަދުކުރުމާ ރިސައިކަލް ކުރުމަށް ވާއިރު، މި ކަންތައްތައް ކުރުމަށްޓަކާ އަޅުގަނޑު މި ސަރުކާރުން ރާވާފަ ރާއްޖޭގަ ހުންނާނެ މެއިން ތިން ފެސިލިޓީއެއް. އެއީ ރ ވަންދޫގަ މި ގާއިމްކޮށްފަ މިހުރި ފެސިލިޓީއާ، ދެން ތިލަފުށީގަ މި ގާއިމް ކުރަން މިއުޅޭ ފެސިލިޓީގެ އިތުރުން އައްޑޫގަ އަޅުގަނޑު މިހާރު ކުރިން މިދާ މަސައްކަތް ތެރޭގަ ގާއިމް ކުރެވެމުން. ދެން މިތަންތަނަށް އަދި މި ކުނި ގެނައުމަށްޓަކާ އިތުރު ސަބް ރީޖަންތަކެއް އެބަ ހިމެނޭ. އޭގެ ތެރޭގަ ހ އަލިފް ހ ދާލު ހިމެނޭ ޒޯންގަ ހިމެނޭ ރަށެއްގަ އަޅުގަނޑު ޓްރާންސްފާ ސްޓޭޝަން އެބަ ގާއިމް ކުރަން. އެއާ އެއްކޮށް އަޅުގަނޑު މީމް ފާފް ދާލު ހިމެނޭ ދާލު އަތޮޅުގަ އަޅުގަނޑު ޓްރާންސްފާ ސްޓޭޝަން އެބަ ހިމެނޭ. ގާފް އަލިފް، ގާފް ދާލުގެ ޓްރާންސްފާ ސްޓޭޝަން އެބަ ގާއިމް ކުރެވޭ. މި އެގޮތަށް ބަލާ މި ތިން، މި ގާފް ދާލު މި ޓްރާންސްފާ ސްޓޭޝަން ދާނީ އައްޑޫގެ އެ ރީޖަނަލް ފެސިލިޓީއަށް. ދެން ދާލު އަތޮޅުގެ މީހުން ތަނަށް އަންނާނެ މި ތިލަފުށީގަ. ދެން ހ އަލިފް ހ ދާލުގެ ޓްރާންސްފާ ސްޓޭޝަން އަންނާނީ ރ ވަންދޫގެ ފެސިލިޓީއަށް އަންނާނީ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މި މެއިން ތިން ފެސިލިޓީއާ ހަތަރު ސަބް ރީޖަންތަކެއް މި ހިމެނެނީ މި މައިގަނޑު ގޮތުގަ އަޅުގަނޑު ސިސްޓަމް ޑިޒައިން ކޮށްފައި އިންނަ ގޮތަށް ބަލާއިރު. ދެން ހަމަގައިމުވެސް ކުނީގެ މި މެނޭޖް ކުރުމުގެ މަސައްކަތްތައް ފެށިގެން މި އަންނަނީ ކުޑަކުޑަ ރަށްރަށް ހަމަ ޕްރޮޖެކްޓަކީ ބޮޑު ޕްރޮޖެކްޓެއް ވިޔަސް ހަމަގައިމުވެސް މި މަސައްކަތުގެ މައިގަނޑު މި ހުރީ ހަމަ ރަށްތަކުން މި މެނޭޖް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުން ފެށިގެން މި އަންނަނީ. ހަމަ ކޮބާތޯ ކައުންސިލްތަކާ ގުޅިގެން ކިހާވަރަކަށް އެބަ މަސައްކަތް ކުރެވޭތޯ ރަށްރަށުގަ މި ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމްތައް ހިންގުމަށް އަދި މީގެ އިތުރަށް ރަށްރަށުގަ މި ހުރި ކުނިގޮނޑުތަކަކީ މި މަސައްކަތްތަކަށް ފަސޭހަ ތަންތަނަށް ހެދުމަށްޓަކާ މަސައްކަތް ކިހާވަރަކަށް ކުރެވޭތޯ؟ އާދެ، އަޅުގަނޑު ހުރިހާ މަސައްކަތެއް ވެސް ހުރިހާ މަޝްރޫއެއް ވެސް މި ހިންގަނީ ހަމަ ކައުންސިލްތަކާ ގުޅިގެން. އިނގޭތޯ ސަބަބަކީ ރަށްރަށުގަ ހިންގަން ޖެހޭ ކަމަކަށް ވާތީ ހަމަ ކައުންސިލްތަކާ ގުޅިގެން ކުރިއަށް ގެންދަނީ. އޭގެ އިތުރަށް މި ރާއްޖޭގަ ލާމަރުކަޒީ ގާނޫނު ބުނާ ގޮތުން ވެއްޖެއްޔާ ކުނި މެނޭޖް ކުރުމުގެ ޒިންމާ މި އޮންނަނީ ކައުންސިލާ ހަވާލުކޮށްފަ. އެހެން އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކުރެވޭނެ މި ކައުންސިލާ ގުޅިގެން ކުރެވޭނެ. އެގޮތަށް ބަލާ އަޅުގަނޑު ހުރިހާ ކަމެއް ވެސް ހަމަ މި އެވެއާނަސް ޕްރޮގްރާމްތަކާ، ޓްރެއިނިން ޕްރޮގްރާމްތަކާ އަދި ރަށްރަށުގަ އަޅުގަނޑު މި ހިންގާ އެހެނިހެން މަޝްރޫއުތައް ހިންގާ އެހެނިހެން ކަންތައްތައް ވެސް ހަމަ ކައުންސިލާ ވަރަށް ބޮޑަށް މަޝްވަރާ ކުރެވެން ކައުންސިލުގެ މި ލަފަޔާ އެއްކޮށް އަޅުގަނޑު ކުރިއަށް މިދަނީ. ކައުންސިލުން އަޅުގަނޑަށް ބިން ވެސް ދައްކާނެ. އިނގޭތޯ އެ ރަށެއްގަ އެ ކުނި މި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމް ކުރާ ބިން ވެސް ކައުންސިލުން ދައްކާ ތަނެއްގަ މި އެޅެނީ. ހަމަ އެއާއެއްކޮށް އެ ރަށެއްގެ ގާއިމް ކުރާ ކުނި މެނޭޖް ކުރާ ނިޒާމް ބައްޓަން ކުރެވޭނީ އެ ރަށެއްގެ ކައުންސިލާ ވާހަކަ ދެކެވިގެން އެ ކައުންސިލަށް އެއީ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ރަށުގަ ހުރި ކަންތައްތަކެއް އެ ފަސޭހައިން ކުރޭ ކިހިނެއް ކިހިނެއް ދެއްތޯ. ހަމަ ކައުންސިލާ ވާހަކަ ދައްކާ މަޝްވަރާ ކޮށްގެން ކައުންސިލުންގެ ވިދާޅުވާ ގޮތަކަށް އެއާ އެއްކޮށް ދެން އަޅުގަނޑުމެންނަށް ވެސް މި ފައިސާ ލިބިފަ ހުރި މިންވަރަކުން އަޅުގަނޑުމެންނަށް މި ސިސްޓަމްތައް މި ނުވަތަ ނިޒާމްތައް ގާއިމް ކުރަން މަސައްކަތް ކުރަމުން މިދަނީ. މި ޖަމީލް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ދެން އަތޮޅުތަކަށް ބަލާލާއިރުގަ މި ވަންދޫ މެނޭޖްމަންޓް ފެސިލިޓީ ދެން ހަމަ އެންމެ ކާމިޔާބު ފެސިލިޓީއެއް ގޮތުގަ ރާއްޖޭގަ މި އަތޮޅުތަކުގަ މި ކުރިއަށް ގެންދެވެނީ. ކިހިނެއްތޯ އެހެން ސަރަހައްދުތަކުގަ މަސައްކަތް ފެށުމަށްޓަކާ މި ކިހާވަރަކަށް ތައްޔާރީތައް ވަމުންދޭތޯ؟ މި ޒޯން ތިނެއްގަ މި ހިމެނޭ ހުރިހާ ރަށަކަށް މި ކުނި ނައްތާ މަރުކަޒެއް ނުވަތަ ކުނި މެނޭޖް ކުރާ މަރުކަޒެއް ނެތް. ކޮންމެ ރަށަކަށް އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓުން ކުނި މެނޭޖް ކުރާ މަރުކަޒެއް އަޅާނެ. އެގޮތުން މުރުތަޟާ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން މިހާރު ކައުންސިލްތަކާ އެއްކޮށް ވާންޖެހޭ އެއްބަސްވުން އެމްއޯޔޫތަކުގަ ސޮއިކޮށް ނިމިފަ. ދެން ހަމަ މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޖާމުން އަޅުގަނޑުމެން މި ކުނި ކޮށިތައް ގާއިމް ކުރުމަށް މި ބީލަމަށް ހުށަހަޅާލާނަން. ދެން ހަމަ އެ ކުނި ކޮށިތައް އެޅުމާ އަދި ކުނި މެނޭޖް ކުރާ މަރުކަޒުތައް އެޅުމާ އެތަންތަނަށް ބޭނުންވާ އިކުއިޕްމަންޓް ގަތުމާ އަދި ރަށު ކައުންސިލަށް ރަށު ކުނި ނައްތާލާ، މި ކުނި މެނޭޖް ކުރާ ޕްލޭން ހެދުމަށް ބޭނުންވާ ފަންނީ ލަފާ ދިނުމާ ހުރިހާ ކަމެއް ހަމަ މި ޕްރޮޖެކްޓް ތެރޭގަ އެބަ ހިމެނޭ. މިހާރު އަޅުގަނޑުމެންގެ ކޮންސަލްޓެންޓުން ތައްޔާރުވަމުން ދަނީ ކައުންސިލްތަކަށް ދޭންޖެހޭ ތަމްރީން ޕްރޮގްރާމްތައް ދިނުމަށް ތައްޔާރުވަމުން. ދެން އެގޮތަށް އަޅުގަނޑުމެން މި މިނިސްޓްރީން އަޅުގަނޑުމެން މިދަނީ ކުނި ނައްތާ މަރުކަޒު ގާއިމް ކުރުމާ އަދި އިކުއިޕްމަންޓް ގަތުމުގެ ކަންތައްތައް ބީލަމަށް ލާން މި ތައްޔާރުވަމުން. އެހެންވީމަ، ކޮންމެ ރަށެއްގަވެސް ހަމަ ޒަމާނީ ފެންވަރު ކުނި ނައްތާ މަރުކަޒެއް ގާއިމް ކުރެވިގެން ދާނެ. މި 32 ރަށުގަވެސް ހަމަ. ދެން މި ކުނި މެނޭޖް ކުރުމޭ ބުންޏަސް ހަމައެކަނި ކުނި އެންދުމެއްވެސް ނޫން މި ހުންނަނީ ޒަމާނީ ވަސީލަތްތަކުގެ ތެރޭގަ މި ހިމެނެނީ. މީގެ އިތުރަށް އަޅުގަނޑުމެން އެބަ ފެނޭ ހަމަ ރާއްޖޭގެ ބައެއް ރަށްރަށުގަވެސް ހަމަ ވަރަށް ކާމިޔާބު ކަމާއެކީގަ މި ކުނި މެނޭޖް ކުރަމުން އެބަދޭ. އެކި ގޮތްތައް ބޭނުންކޮށްގެން ހުރިހާ ކުންޏަކީ އުކާލާ ކުންޏަކަށް ނަހަދާ އޭގެ ބަދަލުގައި މަންފާ ލިބޭ އެއްޗަކަށް ހެދުމަށްޓަކާ ވެސް އެބަ މަސައްކަތް ކުރެވޭ. ކޮބާތޯ މިނިސްޓްރީން މި ކަންކަމަށް ކިހާވަރަކަށް ތަރުހީބު ދޭތޯ އަދި ކައުންސިލްތައް މިކަހަލަ ކަންކަމަށް ހޭލުންތެރިކޮށް، މިގޮތަށް މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ކިހާވަރަކަށް ބާރުއަޅުއްވާތޯ؟ އާދެ، މި ކުރީގެ ސަބަބު ދެންނެވި ގޮތަށް މިނިސްޓްރީގެ ހުރިހާ މަޝްރޫއުތައް ވެސް މި އިންނަނީ ހަމަ ތި ވިދާޅުވި ގޮތަށް މި އޭގެން އާމްދަނީ ވެސް ލިބޭ ކަހަލަ ގޮތަކަށް މި ޑިޒައިން ކުރެވެނީ. ދެން އޭގެ ތެރޭގަ އެބަ ހިމެނޭ މިހާރު މި ރަށްރަށުގެ ވެސް މި އުފެދޭ ކުނީގެ ތެރޭގަ އެންމެ ބޮޑު ޕަސެންޓަކަށް މި އޮންނަނީ މި ބަދި ނުވަތަ އޯގަނިކް ވޭސްޓް އަޅުގަނޑުމެން ކިޔާ މި ނުވަތަ ފަނާވެދާ ޒާތުގެ ކުނި. އެ ގާތްގަނޑަކަށް މި ރަށެއްގެ ވެއްޖިއްޔާ، އެ ރަށެއްގެ އުފެދޭ މި ދުވާލެއްގެ މައްޗަށް އުފެދޭ ކުނީގެ 60 ޕަސެންޓަކީ މި ދެންނެވި ކުނި. މި ކުނި އަޅުގަނޑުމެން އަބަދުވެސް މި ކައުންސިލްތަކަށް ވެސް އަދި ރައްޔިތުންނަށް ވެސް އަދި ހުރިހާ ފަރާތްތަކަށް ވެސް މި ކިޔަނީ ރަށު ފެންވަރުގެ އެއްޗެހިތައް މެނޭޖް ކުރެވެން ޖެހޭނެ. ސަބަބަކީ އެ އެއްޗިއްސަކީ ކޮމްޕޯސްޓަށް ވެސް ބަދަލު ކުރެވިދާނެ އެއްޗެހިތައް. ނުވަތަ އެހެން ކަހަލަ ބަޔޯ ޓްރީޓްމަންޓެއްގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން އެކަން ކުރެވިދާނެ. އެހެން އެގޮތަށް ބަލާއިރު ތި ވިދާޅުވި ގޮތަށް ރާއްޖޭގެ އެބަހުރި ބައެއް ރަށްތައް ވަރަށް ކާމިޔާބު ކަމާއެކު މި ދެންނެވި ގޮތަށް މި ކޮމްޕޯސްޓް ހަދައިގެން ކުނި މެނޭޖް ކުރަން ފަށާފަ ހުރި ރަށްތަކެއް އެބަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ނަންވެސް ދަންނަވާލަން ބޭނުންވޭ. މި ރިގަޑީގެ އެއީ އަލިފް އަލިފް އުކުޅަސް އެއީ އޭގެ ރަށް. ދެން ބާ އަތޮޅު އަޅުގަނޑު ހަނދާންވަނީ މާޅޮސް، އަޅުގަނޑު ހަނދާންވަނީ މާޅޮސް ކަންނޭނގެ. ދެން މިކަހަލަ މަދު ރަށެއް އަންނަވަސް. މިހާތަނަށް އަޅުގަނޑު ކުރާ މަސައްކަތުން މަދު ރަށެއްގަ އަދި މި ކަންތައްތައް މިގޮތަށް ރަނގަޅު ގޮތަށް ކުރެވިފަ މީނީ. އެހެނަސް އަޅުގަނޑުމެން މި ދަނީ އަޅުގަނޑުމެންނަށް މި ކުރީގަ ހުރި މަޝްރޫއު، ހިންގި ހުރި މަޝްރޫއުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކުރެވޭ ގޮތުން އެ ކަންތައްތައް ނުވެ ހުރީ ކީއްވެގެންތޯ ބަލާ އެޔަށް އެޑްރެސް ކުރަމުން މިހާރު އަޅުގަނޑުމެންގެ މަޝްރޫއުތައް ކުރިއަށް މިދަނީ. ކީއްވެތޯ މި މިސާލަކަށް ކުރީގެ ހިންގި މަޝްރޫއުގެ ތެރޭގަ މި ކުރެވުނު ކަންތައްތަކުން އެ ކަންތައް ނުހިނގާ އޮތީ ކީއްވެތޯ ބަލާ އެޔަށް މި ޓެކްލް ކޮށްގެން ނުވަތަ އެޔަށް އެޑްރެސް ކޮށްގެން އަޅުގަނޑުމެން މިހާރު މަޝްރޫއުތައް އެކަން ކުރެވޭނެ ކަހަލަ ގޮތަކަށް މި ނިޒާމް މި ބައްޓަން ކުރެވެން މިދަނީ. ދެން މި އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި ވާހަކަ ދެއްކުނީ ހަމަ މި ކުނި މެނޭޖް ކުރުމުގެ މި އާ ސިޔާސަތަކާ އެކީގަ މި ހެދޭ ޕްލޭންތަކަށް އަމަލު ކުރަން ފެށުމާ ގުޅޭ ގޮތުން. މި ވަގުތުވެސް ހަމަ ރަށްރަށް އެބަހުރި ކުނީގެ މައްސަލަ ވަރަށް ބޮޑަށް ކުރިމަތި ވެފަ ހުރި ރަށްރަށް، ކުނި ރަށުން ބޭރުކުރެވޭނެ ގޮތެއް ނެތި އޭގެ ސަބަބުން ރައްޔިތުންނަށް ވެސް ވަރަށް ގިނަ އުނދަގޫތައް ކުރިމަތިވާ ރަށްތައް. އެހެންވީމަ ކޮބާތޯ މި ރަށްރަށުގެ މި މައްސަލަތައް ވަގުތީ ގޮތުން ހައްލު ކުރުމަށްޓަކާ ކުރަމުން ގެންދާ މަސައްކަތްތަކެއް؟ ތި ވިދާޅުވި ގޮތަށް ރާއްޖޭގަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ރަށްތަކަށް ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ދިމާވާ މައްސަލައެއް އިނގޭތޯ. އެގޮތުން ބަލާއިރު މި އަޅުގަނޑުމެން މި އަހަރު މި ވެމްކޯއާ ހަވާލުކޮށްގެން ރާއްޖޭގެ އެންމެ ބޮޑު މައްސަލަ ދިމާވި 20 ރަށުގެ ކުނި ބޭރުކުރުމަށްޓަކާ ވެމްކޯއާއެކު ކޮންޓްރެކްޓް ކޮށްގެން މިހާރު ކުރިއަށް އެބަދޭ އެ ކަންތައް. އޭގެ އިތުރަށް އަޅުގަނޑު މިހާރު މި ކުރިއަށް އޮތް ތާގަ ވެސް މި ހަމަ ރައީސް އޮފީހާއެކު މަޝްވަރާ ކުރެވިގެން، އިތުރު ރަށްތަކެއްގަ ދެން މި ބާކީ ހުރި ރަށްތަކުގެ ތެރެއިން ހަމަ އެންމެ ބޮޑަށް އެ މައްސަލަ ދިމާވި ރަށްތަކުގަ ކުރިއަށް ގެންދެވޭ. މި ދެން މީގެ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މި ވަރަށް ބޮޑު ހަރަދެއް ހިނގާ ކަމަކީ. އިނގޭތޯ؟ ދެން ކުނި އޭގެ ޒާތުގަ ނަގައިގެން އައިސް ކުނި އުކާލަން އެހާ ބޮޑު ހަރަދެއް ކުރާނީތޯ ނުވަތަ ރަށު ފެންވަރުގަ އަޅުގަނޑުމެން މަސައްކަތެއް ކޮށްގެން މީތި މި ހައްލު ގެންނާނީތޯ އެ ސުވާލެއް އުފައްދަން ޖެހޭ އެބަ. އެ ސަބަބަކީ ރާއްޖޭގަ މި ސަރުކާރުން ވެސް އަދި މި ރަށްރަށު ކައުންސިލްތަކުން ވެސް އިސްނަގައިގެން ހަމަ ކުނި މެނޭޖް ކުރުމަށް ކަންތައްތަކެއް އެބަ ހިންގާ. އެހެންނަސް އެންމެ އެކަށީގެންވާ ގޮތަކަށް މި ކަމެއް ކުރިއަކަށް ނުދޭ. އެހެންވެއްޖިއްޔާ އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ބޭކާރު ލާރިތަކެއް ހަމަ ބޭކާރުވެގެން ދާ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ ހަމަ މިލިއަނުން ރުފިޔާ ހަރަދު ކޮށްގެން މި ހިންގާ މަޝްރޫއުތަކުގަ އެ އަމަލީ ސިފައެއް ނުފެންނަ ކަމަށް އޭގެ މާނައަކީ މި ބޭކާރު މި ހަރަދުތަކެއް ކުރެވެނީއޭ. އެހެން އެކަން ކުރިއަށް، އެކަން ނުވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑު އެބަ ޖެހޭ އަޅުގަނޑު ވިސްނުން ބަދަލުވާން. އިނގޭތޯ؟ މި ރަށުގަ އުފެދޭ ހުރިހާ ކުންޏެއް ގެނެސްގެން ވަކި ތަނަކަށް ޖަމާކޮށްލާ ބަހައްޓާ އެއް އަހަރު ވެލީމަ ދެން ސަރުކާރުން އެއްޗެހިތައް ނަގާކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ ސަރުކާރުން ކުރަންޖެހޭނެ ހަމައެކަނި އެކަންކަން ނޭނގެ. މިހާރު އަޅުގަނޑުމެން ވެމްކޯއާއެކު މިހާރު ކުރިއަށް މިގެންދާ 20 ރަށުގެ ކުނި ނަގާ ކޮންޓްރެކްޓަރސް ގާތްގަނޑަކަށް 200 މިލިއަން ރުފިޔާ އެއީވެސް އެބަ ހަރަދު ކުރެވޭ. އެ ހަމައެކަނި 200 ރަށް ރާއްޖޭގަ އެބައޮތް ކުނި ނަގަންޖެހޭ 186 ރަށް. ދެން ވިސްނަވާ ދެން ކިހާވަރަކަށް ހަރަދު ކުރަން ޖެހޭނެތޯ ކޮންމެ އަހަރަކު އެގޮތަށް ނަގާކަމަށް ވަންޏާ. އޭގެ ބަދަލުގަ އަޅުގަނޑު އެބަޖެހޭ ރަށު ފެންވަރުގެ މަސައްކަތެއް ކުރެވިގެން މި ކުނި މަދުކޮށް، ކުނި ބައިބައި ބަހާ ދެން ރަށުން ކޮންމެ ގޮތެއް ބޭރު ކުރެވެން ޖެހޭ. އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑު ނިޒާމުތަކެއް މިހާރު މި ގާއިމް ކުރަނީ. ދެން އަޅުގަނޑު މި ބަލަނީ މަދުވެގެން ކޮންމެ ތިން މަހުން އެއް މަހަކާ ގޮތަކަށް ބޭރު ކުރެވޭ ނިޒާމުތަކެއް މި އަޅުގަނޑުމެންނަށް 2025 ނުވަތަ 2023 ނިމެންވާއިރު އަޅުގަނޑު ގާތްގަނޑަކަށް ހަމަ މުޅި ރާއްޖޭގެ އެ ސިސްޓަމްތަކެއް ހުންނާނެ ގާއިމް ކުރެވިފަ. ދެން އެހެންނަމަވެސް ބައެއް ރަށްތައް ހުރެދާނެ ކަންނޭނގެ އަދި އޭގެ ފަހަތުން ވެސް ކުރަން ޖެހޭނެ ކަންތައްތައް. އެކަމު އަޅުގަނޑުގެ އަމާޒަކީ 2023 ނިމެންވާއިރު ރާއްޖޭގަ ހަމަ މި ސަރަހައްދީ މަރުކަޒުތަކެއް ގާއިމް ކުރެ ރަށްރަށުން ކުނި ބޭރުކުރަން ޖެހޭ ކުނިތައް ބޭރު ކުރެވޭ ނިޒާމުތައް ވެސް މީގެ ތެރެއިން ގާއިމް ކުރެވިގެން ދިޔުން. މި އަންނަ ޕްރޮގްރާމްގެ ވަގުތު ވެސް ހަމަވާތީ ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ތިޔަބޭފުޅުން ވެސް ފާހަގަކުރަން ބޭނުންވާ ކަމެއް؟ ނިންމާލުމުގެ ދެން އަބަދުވެސް އަޅުގަނޑު ފާހަގަކުރާ އެއްކަމެއް މި ފަހަރު ފާހަގަކޮށްލާނަން އަޅުގަނޑު މި ސަރުކާރުން މަޝްރޫއުތަކެއް ފަށައިގެން ކުރިން އެބަދޭ. އޭގެ އިތުރަށް ރަށްރަށު ކައުންސިލްތަކުން ވެސް ހަމަ އިސްނަގައިގެން އެ ރަށްރަށުގެ ކައުންސިލްތަކަށް ހުންނަ ބަޖެޓަކުން އެބަ މަސައްކަތެއް ކުރޭ. މި މަސައްކަތްތައް ކުރުމަށްޓަކާ އަޅުން އެ ބޭނުންވޭ ކޮންމެ މީހަކުވެސް އަޅުން އަމިއްލައަށް މިކަމަށް ޒިންމާވާ މި އުސޫލެއް ގެންގުޅެން. މިހެން މިދަނީ އަޅުން ގޭގަ އަޅުން ކުނި އުފައްދާފަ އައިސް މި ހުރިހާ ތަނެއް އެއްޗެއް އެތަނަކަށް ޖަމާކޮށްލީ ރަށު ކައުންސިލުން ގޮސް ގެންދިޔާމަކާ އެކަމެއް ނުވެ ކުރޭ. ސަބަބަކީ މި ކައުންސިލުން ނުވަތަ ސަރުކާރުން ރަށެއްގެ ކުނި މެނޭޖް ކުރާ މަރުކަޒު މި އިންނަނީ ބައިބަޔަށް ކުނި ގެންގޮސް ބަހާލެވޭ ކަހަލަ ގޮތަކަށް. އެހެންނަމަވެސް ގެއިން ނެރޭ ކުނި އެ ނެރެނީ އެ ހުރިހާ އެއްޗެއް އެއްފަހަރާ ކަމަށް އެއްގޮތުން މި ވަކިނުކޮށް ކަމަށް ވަންޏާ އެއްކަލަ ކުނި މެނޭޖް ކުރާ މަރުކަޒުގަ މި އެތަން ހިންގަން މި ތިބެނީ، އެތަން ބަލަހައްޓަން މި ތިބެނީ ތިން ހަތަރު ވަރަކަށް މީހުން. އެހެންވީމަ ރަށުގެ ހުރިހާ މިސާލަކަށް ރަށެއްގަ ހުރީ 150 ގޭބިސްއެއް ކަމަށް ވަންޏާ އެ ދުވާލަކަށް ހުރި 150 ގޭބިސްއިން ކުނި ހިފައިގެން އައިސް އެތާ ތެރޭގަ މި އެ ބައިބައި ބަހާކުރަންޏާ އަޅުގަނޑަށް ހިޔެއް ނުވޭ މިކަން ކުރެވޭނެހެނެއް. އޭގެ ބަދަލުގަ އަޅުގަނޑު އެބަޖެހޭ ގޭ ތެރެއިން ނިކުންނަ އިރުވެސް ގޭގެ މި ބައިބައި ބައި ކުރެވިގެން މިކަން ކުރެވޭނެ ނިޒާމު ގާއިމް ކުރަން. އެކަން ކުރެވެން އަންނަނީ އަޅުގަނޑުމެންނާ ކޮންމެ ގޮތެއް ގޭބިސީތަކުގަ ދިރިއުޅުއްވާ ފަރާތްތަކުގަ ޒިންމާ އޭގަ އަދާ ކުރެވިގެން އަދި އޭގެ އިތުރަށް ސަރުކާރުން އަދި ކައުންސިލްތަކުން އަދާ ކުރަންޖެހޭ ޒިންމާތައް އަދާ ކޮށްގެންނޭ އަޅުގަނޑުމެން މިކަން. އެއީ ދެން އަޅުގަނޑު މައިގަނޑު ގޮތުން ދަންނަވާލަނީ. މި އަސްލު ކުނި އުފެއްދުން މަދުކުރުން ކޮންމެ މީހަކުވެސް ވިސްނަން ވެއްޖެ. އެއީ އަޅުގަނޑުމެންގެ މި ލޭންޑް މި ވަރަށް ސްކެއާސް އެއްޗެއް. ވަރަށް ކުޑަކުޑަ ރަށްރަށް، ގިނަ ރަށްތަކަކީ ވަރަށް ކުދި ރަށްރަށް. އެގޮތުން ދެން އަދި ފްލޯޓިން ޕޮޕިއުލޭޝަންއަކީ ވަރަށް ބޮޑު އެއްޗެއް. ރާއްޖެ ބަރޯސާވެފަ މިއޮތީ ފަތުރުވެރިކަމަށް. ފަތުރުވެރިކަމުގެ މި ފަރާތުން އުފެދޭ ކުންޏަކީ ވަރަށް ގިނަ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވީވަރަކުން ކޮންމެ މީހަކުވެސް ކުނި އުފެއްދުން މަދުކޮށް، އެ ރަށެއްގަ އުފެދޭ ކުނި އެ ރަށެއްގަ މެނޭޖް ކުރަން ފޯކަސް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. ދެން އެ ރަށެއްގަ ނައްތާ އެއްގޮތަކަސް ނުލެވޭ ކުނި ނޫން އެހެން އެއްޗެއް އެ ރަށުން ބޭރު ނުކުރާ ގޮތަށް އަޅުގަނޑުމެންގެ އަމަލުތައް ބައްޓަން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްލެއްވި މުހިންމު މައުލޫމާތުކޮޅަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެންގެ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް މި ހާއްސަކޮށްލީ ހަމަ ސަރުކާރުން ރާއްޖޭގެ ރަށްތަކުގަ ކުނި މެނޭޖް ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ހާއްސަކޮށް، ގްރޭޓަ މާލެ ސަރަހައްދަކީ އެންމެ ގިނަ ކުނި އުފައްދާ ސަރަހައްދަށް ވާތީ މި ސަރަހައްދުގެ ކުނި މެނޭޖް ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން މައުލޫމާތު ގެނެސްދިނުމަށް. އުއްމީދު ކުރަން ހަމަ ޕްރޮގްރާމްގެ ޒަރީއާއިން މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.